ฤกษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มาลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอารามเน่อ พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ตังป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย บ่ายมาก็หมุนคืนมาฟัง เปิดวิทยุมาฟัง รายก๋านสารธรรมยามแลง ยามบ่าย ซึ่งวันจันทร์นี่ก็เป๋นคิวของอาตมาภาพเน่อ โดยมาเข้ารายก๋าน ตุ๊ลุงหนานชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นยามแลงเนาะ สลับสับเปลี่ยนหมุนเวียนกั๋นไป เถิงคิวใผคิวมัน เถิงคิวตุ๊ลุงก็เอาธรรมมาเตสน์พ่อง เอาคติธรรมพ่อง หรือว่าเอานิทานธรรมพ่องมาเล่าสู่จู้กั๋นฟังเนาะ ฉะนั้นศรัทธาญาติโยมตังหลายก็ฟังกั๋นไป อยู่บ้านอยู่จอง หายงอมหายงานกั๋นไปนะ คนหนุ่มคนกำเปิ้นก็ไปเยียะเวียกเยียะก๋าน เซาะเบ้หาเงินกั๋นไป เถิงเฮาอยู่ตี้บ้านตี้จอง ไปไหนก็ฟังหายงอมหายงานไปเนาะลูกเนาะ ตุ๊ลุงก็สรรหา นำเอาสิ่งละอันพันละน้อยมาอู้มาจ๋ากับป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญตังหลาย มาเล่าสู่จู้กั๋นฟังเนาะ แต่ก่อนอื่นนั้นก็ ตุ๊ลุงก็จะจัดราย จะเอิ้นเอ่ยไปตังสถานีวิทยุกั๋นเน่อ สถานีวิทยุช่วงเวลา 15 เถิง 17 นาฬิกา บ่าย 3 โมงเถิง 5 โมงนี่ก็ ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์ โซนใต้นี่ก็ฟังกั๋นไปเนาะลุงเนาะ โซนใต้สายใต้ก็ฟังกั๋นไป ตั้งแต่ป้อน้อยทองคำหนุ่มผาช่อมาแล้ว อ้าว ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ปี้น้องตังฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลงกั๋นหลาย ก็ฟังกั๋นไปนะ ศรัทธาญาติโยมตังหลาย ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ องคาหลวงในเมืองนะ ก็ฟังกั๋นนักกั๋นหลาย ก็ฟังกั๋นไป แล้วก็ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่วัดบุพาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์นะ แม่แจ่มก็ฟังกั๋นหลาย แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เน่อ ของป้อดม พุทธวงศ์ อำเภอสันป่าตองเนาะ แล้วขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื้อรายนามของสถานีวิทยุคลื่นบุญต่างๆ เนาะ ฉะนั้นก็ศรัทธาญาติโยมก็ฟังกั๋นไปเน่อ ขอบคุณเจ้าหน้าตี้ดีเจ ตี้เปิ้นฮับสัญญาณรายก๋าน ช่วงเวลาตั้งแต่นี้เป๋นต้นไปนะ มาอู้มาจ๋า พบปะกับป้อออกแม่ออกศรัทธาญาติโยมตังหลาย กั๋นเป๋นประจ๋ำทุกวันจันทร์นะ วันจันทร์นี่ก็มาปะมาปบกั๋น ท่ามกลางแดดฮ้อนเหมือนกั๋นเน่อศรัทธา บ่บดเหมือนตะวานะ วันนี้แดดแฮงเหมือนกั๋นเนาะ แล้วก็ศรัทธาญาติโยมเฮาก็ บางพ่องก็เยียะก๋านท่ามกลางแดด กลางนา กลางตุงนี่นะ ก็อินดูเปิ้นเนาะ เปิ้นว่าภาคสนามนี่นะ บกดินสินตอนี่ก็อินดูแต๊ๆ นะ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย วันนี้มาปบมาปะกั๋นแล้ว ศรัทธาตุ๊ลุงก็จะเอาคติธรรมมาอู้มาจ๋ากั๋นนิดหน่อยเนาะ ดอกไม้ ดอกไม้นี่เป๋นกันถะของหอมนะ ดอกไม้นี่บ่ว่าจะเป๋นดอกสังเนี่ย ดอกทุกดอกนี่เปิ้นว่าเป๋นดอกตี้ว่าคนเอาไปปู๋จากั๋น ไปวัดไปวา ไปใส่ขันแก้วตังสาม แต่เขาบ่ปู๋จา บ่ใค่ได้ มีดอกหยัง กั๋นเฮายืมสตางค์ไปก็ดอกเงินนะ บ่ใค่ได้แต๊ๆ ขี้ดอกเงินนี่ฝนตกมันก็ออก แดดออกมันก็ออกนะ เนาะ แล้วแถมดอกนึ่งเนาะ ดอกไม้จันทน์นี่ เออ ดอกไม้จันทน์นี่ก็ใผก็บ่ใค่ได้เหมือนกั๋นแหละเนาะ แต่ว่ามันก็จ๋ำเป๋นนะ ดอกทุกสิ่งทุกอย่างก็มีความหมายอยู่ในมือ สมมุติว่าดอกไม้นะ ดอกไม้สัง ดอกไม้นะ หากเฮานำมาใส่มือละเด็กละอ่อนนะ ก็จะเป๋นดอกตี้คน ดอกไม้ใส่มือเด็กก็จะก๋ายเป๋นคนตี้มีจิตใจ๋ดีงามนี่ ใส่มือละอ่อนนะ จิตใจ๋ก็จะดีจะงามไป มีคุณธรรม หากว่าเอาดอกไม้ หากนำไป ความฮักนะ หากนำความฮักไปใส่มือละอ่อน มือเด็กอะ ถ้าเป๋นคนย่อมบอกว่าอาน้อย ยามเมื่อเฮาเป๋นอาน้อยนะเด้ เป๋นละอ่อนนั่นแหละ ใส่มือเด็กเขาก็จะก๋ายเป๋นคนเปี่ยมไปด้วยเมตตานะ เมตตา แล้วก็หากนำเหตุนำผลนี่ไปใส่มือละอ่อนแล้วก็เขาจะก๋ายเป๋นนักวิทยาศาสตร์ นักวิทยาศาสตร์แน่นอนนะ ศรัทธาญาติโยม หากว่าเฮาเอาหนังสือเนี่ย หนังสือมาใส่มือละอ่อน ใส่มือเด็กเขาจะก๋ายเป๋นปัญญาชน แต่ว่านี่ขอบคุณเน่อ ลุงหนานเปิ้นเอาหนังสือกำบ่าเก่ามาถวายตุ๊ลุงกั๋น นี่ก็เอานี่มาไหว้พ่องเน่อ เอ้ยนะ กำบ่าเก่าหนังสือ โธ่ เก่าแก่นักแก่เนาะ แล้วก็ถ้าหากว่าเฮานำนิสัยแห่งก๋านให้ใส่มือเด็กเขาจะก๋ายเป๋นคนตี้จะมีจิตสำนึกแห่งสาธารณะ นี่ จ้วยเหลือก๋านงานสังคมต่างๆ เนาะ เปิ้นมีก๋านมีงาน มีก๋านมีงานหยังก็ต๋าม ตี้เฮาจ้วยเหลือเฟื่อฟายเปิ้นนี่นะ บ่ว่าจะเป๋นงานศพงานปอย งานมงคล อวมงคล ทุกสิ่งทุกอย่างมันต้องมีความจ้วยเหลือเจือจานกั๋นไปนะ บางพ่องก็จ้วยโดยแฮง โดยร่างก๋าย ขนโต๊ะขนตั่ง ขนเต็นท์ ม้านั่งเก้าอี้ บางพ่องก็จ้วยโดยปัจจัยเงินทอง มันหลายอย่างเนาะ บางพ่องก็จ้วยความคิดอีกอะนะ ก็ได้จ้วยสังคมไป แต่ถ้าหากว่าเฮานำเอาธรรมะมาใส่มือละอ่อน มือเด็กเขาจะก๋ายเป๋นคนดี จะก๋ายเป๋นคนดี หากว่าเฮานำเอาสมบัติผู้ดีมาใส่มือละอ่อนแล้ว เขาก็จะก๋ายเป๋นสุภาพชนทันที นี่ เป๋นคนตี้มีจิตใจ๋สูง หากเฮานำดนตรีมาใส่มือละอ่อน ละอ่อนจะก๋ายเป๋นคนอารมณ์ดีวะ คนอารมณ์ดีมีดนตรีอยู่ในหัวใจ๋ ก็จะฟังเพลงก้า ฮ้องเพลงไปก้า ไอ้นั่นเนาะ นะ อารมณ์สุนทรี หากนำธรรมชาติ ธรรมชาติเนี่ยเนาะ หากนำเอาธรรมชาติมาใส่มือละอ่อน เขาจะก๋ายเป๋นคนสงบสุขทันที แน่ นี่นะ ธรรมชาติ ธรรมะคือธรรมชาติ ธรรมะนี่เป๋นได้หลายอย่างนะ ปฏิบัติธรรมนี่ก็ต๋าม ต้านพุทธทาสเปิ้นบอกว่า การทำงานก็คือการปฏิบัติธรรม นี่นะ เฮาทำก๋านทำงาน ลุกนึ่งข้าวเป่าไฟ ก็เป๋นก๋านปฏิบัติธรรมเหมือนกั๋นเน่อ เนาะ หากนำเอาความก้าวร้าวนี่มาใส่มือละอ่อน เขาจะกลายเป็นคนอันธพาลทันที โอ้โห อย่าเนาะ ศรัทธา อันนี้นี่มันแค่ต้าเน่อ เอาความก้าวร้าว ละอ่อนนี่ก่อน ละอ่อนนี่ คนเฒ่าก่อน เพราะว่า จะไปบุบมันเอ มันจะลึกค้อนลึกขอน ถ้าแต่เนาะ ก็เฮาด่ามันหมั่นๆ นี่นะ มันจะหลืดไปดู มันจะหลืดจะไดดู มันจะหลืด มันบ่กั๋วนะ ด่าไปเต๊อะ แต่ว่าใผบ่เกยโดนด่านะ โอ้โห สะดุ้งสะทกสะท้านเนาะ เยือกฮ้อนเยือกหนาว บ่เกยปะสักกำเต๊อะนะ แต่คนตี้มันเกยด่าหมั่นๆ นี่นะ หูมันจะหลืดไปแล้ว อย่างคนเกยบุบเกยฟาดเนี่ยเนาะ มันลึกค้อนลึกขอนไปแล้วอะ อ้าว แล้วหากคนเฮานำเอาความก้าวร้าวมาใส่มือเด็กๆ ละอ่อนต๋อนแตนนี่นะ จะก๋ายเป๋นคนอันธพาล เป๋นเด็กแว้น ก๋ายคบหมู่คบฝูงไปเนาะ หากว่าเฮาเอาความต๋ามใจ๋ ความต๋ามอกต๋ามใจ๋ใส่มือเด็กใส่มือละอ่อน เขาก็จะก๋ายเป๋นคน จะก๋ายเป๋นลูกบังเกิดเกล้าจอมอหังกาพอดี แหม ศรัทธา จะเป๋นลูกเตวดาเน่อ จะไปต๋ามใจ๋ละอ่อนนะ ตุ๊ลุงเกยว่าแล้วเต๊อะเนาะ ไปกาดโง้งก่อนนะ ยังจ๋ำได้นะ อันละอ่อนมันตวยกุ่นแม่ไปเนาะ กันมันต๋าอ่อนน่ะนะ กันแม่มันเหมือนนะ มันตึงแหยงดิ้นควัดควัดเนาะ แม่มันจะเป๋นซื่ออะ กันมันจะอ่อนนั้นนี่นะ มันตึงปวดโธ่ อ้าว ละอ่อนจะก๋ายเป๋นคน เป๋นลูกบังเกิดเกล้า บังเกิดเกล้าจอมอหังกา เนี่ย ไปต๋ามใจ๋นะ เปิ้นว่ารักลูกให้ถูกทาง หากนำเอาเงินใส่มือเด็กแล้วเป๋นจะหือ หลง เขาจะก๋ายเป๋นคนมักง่าย หยังก็ซื้อ หยังก็ซื้อนะ จะขอเงินจะแบ้ติ๊กเดียว แบ้เงินหมื่นขอติ๊กเดียวนะ หากว่าเฮานำเอาปืนเนาะ สีหนาดนี่นะ เอาสีหนาด เอาปืนมาใส่มือละอ่อน เขาจะก๋ายเป๋นฆาตกรทันที แค่นี้ก็ซะนะ สมัยแต่ก่อนเนี่ย ตุ๊ลุงมีปืนเต้น ไทยประดิษฐ์อะ ปืนเต้นนะ ปืนแต๊บเฮาเนี่ยกะ มันบ่กั๋วใผ ก็มันมีปืนเนี่ย เขาว่ามันมีเจ้าหมู่เป๋นซาวบ่วะ ถ้าแต่เต้เนาะ ก็มันมีปืนนี่นะ แต่ว่าคนใจ๋ฮ้อนนี่บ่ดีไปกำปืนนะหลงนะ ค่อย ก็กันเดียวก็ใจ๋ฮ้อนใจ๋ขึ้น จะยิงเปิ้นนะ ถ้าติดคอก็ตึงเฒ่าเนี่ยกะนะ จะเป๋นฆาตกร หากนำปืนมาใส่มือเด็กนะ จะก๋ายเป๋นฆาตกรทันที มันบ่กั๋วใผเนาะ มันบ่กั๋วใผอ่ะ หากนำวัตถุแปงๆ นะ เช่น ไอโฟน ของมันแปงๆ นี่นะ เอามาใส่มือละอ่อนวัด ใส่มือเด็กนะ เขาก็จะก๋ายเป๋นคนบ้าวัตถุ นี่ บ้าวัตถุทันทีนะหลงเน่อ นะ วัตถุแปงๆ เนี่ย เอาไปหยัง หยังแปง วันนั้นตุ๊ก็ซื้ออันนึ่ง เอาเบอร์ 300 ก็เริ่มหยังโตะ แว่นต๋า เอาโตะเป่งเรื่องโลเนี่ย ก็ใส่อยู่เนี่ยเนี่ย ใส่แว่นต๋านะ กันมีมันก็อ่านหยังบ่หันอ่ะ หลงเอ้ย หากนำของวัตถุแพงๆ มาใส่มือเด็กก็จะกลายเป็นคนบ้าวัตถุทันที หากว่านำความฮักสบายเหรอ ความรักความสบายใส่มือเด็ก เขาก็จะกลายเป็นคนหยิบยงอ่อนแอว่ะ หยิบยงอ่อนแอ จะอ่อนแอลงเนอะ แต่กะ แต่ว่าเฮาเอาความสบาย แล้วหากเฮานำเอาความรับผิดชอบมาใส่มือละอ่อนและมือเด็กแล้ว เขาก็จะกลายเป็นคนที่สูญเสียสามัญ เขาก็จะ หากนำความบ่ฮับผิดชอบนะ มาใส่มือเด็กนะ เขาจะกลายเป็นคนที่สูญเสียสามัญสำนึกทันที นี่ โอ้ หลายอย่างอยู่เนอะหลวงเนอะ หากว่าเฮานำความริษยา มาสายมือเด็กแล้ว เขาก็จะกลายเป็นคนที่ขาดความสุขของชีวิตนี่ ความอิจฉาริษยานี่มันตึงบ่ดีแต๊ๆ หันเปิ้นดีก้า เกินโตก้า ไอ้น่ะ ขอยเปิ้นนะ ริษยาอาฆาตเปิ้นนะ มันตึงเป๋นสุขเนาะ ศรัทธาเนาะ หากว่าเฮานำวิชาชีพนะ หากนำแต่วิชาชีพใส่มือเด็ก เขาก็จะกลายเป็นคนสมองโตแต่ใจตีบ มันเป๋นจะใด สมองโตแต่ใจตีบอะเนาะ ในฐานะป้อแม่ผู้ปกครอง วันนี้คุณเอาอะไรมาใส่มือเด็กของคุณเล่า แน่ อันนี้ข้อคิดของท่านมหาวุฒิชัย ว.วชิรเมธี ท่านเจ้าคุณเนาะ ขอบคุณโยมยุพิน หอมมาลา ปี้น้อยนะ แม่โยกเปิ้นส่งเข้ามาเน่อ เอาดอกกำเนาะ ดอกหยังเนี่ย เอาแถมดอกนึ่ง อันนี้แม่เดือนเพ็ญเนาะ แม่เดือนเพ็ญ ทิมหว่าง แต่ว่าก็ปะกั๋น ว่าเปิ้นเอาอันขามหื้อตุ๊ลุงก่ำ ขามเป๊ะนะ เปิ้นเอาน้ำตาลทรายสูนนะ ปวดก็กั๋น มีอันนั้นก็หลับไปหลายเตื้อ กันมันใค่หลับมาก็งึกก็เงยนะ ใส่สองสามอัน ต๋าเป่งลึง เอาหื้อโชเฟอร์กิ๋นพ่อง นี่ก่อนกิ๋นไปพ่อง หื้อมันต๋าเป่งลึงเนี่ยเนาะ เอา ใจ๊ดอกไม้ไหว้พระมานานแล้ว แต่เพิ่งจะฮู้ความหมายของดอกไม้แต่ละชนิดตี้ใจ๊นะ เลยขอแบ่งปันความฮู้ดอกไม้ปู๋จาพระแต่ละชนิด เสริมสิริมงคลอย่างใด นี่เปิ้นว่า ดอกบัว ข้อตี้นึ่งนะ บัวบูชา ในเพลงเปิ้นโมนนะ ดอกบัวนี่พบแต่ความสำเร็จนี่ ดอกบัวนี่นะ ดอกบัวนี่ เฮาปู๋จาดอกบัวโดยดอกบัว ปู๋จาดอกไม้โดยดอกบัวเนี่ย ประสบแต่ความสำเร็จนี่ ข้อตี้สอง ดอกดาวเรือง ดอกดาวเรืองนี่กำเมืองครับ เปิ้นว่าหื้อฮะ ดอกคำปู๋จู๋นะกะตุ๊ มันสีเหลืองนะ ดอกสีเหลือง ดอกคำปู๋จู๋ ดอกดาวเรือง เอาปู๋จาพระก็จะพบแต่รุ่งเรือง มีเงินทองมากมาย อี้กะเนาะ แล้วข้อตี้สามนะหลวง ดอกปุด หรือว่าดอกพุดนี่นะ ก็จะส่งผลหื้อเฮาเจริญมั่นคง แข็งแรงสมบูรณ์ ควรเป๋นสีขาว ดอกปุดสีขาวนะหลวงเนาะ นะ ดอกปุดนะ หูย สมัยแต่ก่อนนะ ดอกปุดมันหลายอะ แมงบุ่งตั๋วจะใหญ่จะใหญ่ละ มันมาซอบกิ๋นหยังใบดอกปุดหั่น ข้อตี้สี่ ดอกมะลินี่เหรอ ดอกมะลินี่เปิ้นแตนคุณแม่นะเนาะ ดอกมะลินะ ไหว้แม่นี่ดอกมะลิเนี่ยนะเนาะ ดอกมะลินะ ว่านี่ก็ตุ๊ปี๋วันใหม่ เอาหื้ออันนึ่งอะนะ เอามาใส่รถของนี่ก่อน เป๋นพวงมาลัยดอกมะลิ เปิ้นก็แปงงามไปแต๊เนาะ ดอกมะลินี่สุดสดชื่นนะ สุดสดชื่น ทำหื้อคนในบ้านมีความบริสุทธิ์ ฮักใคร่ปรองดองซึ่งกั๋นและกั๋นนะ บ่ผิดพ้องหมองใจ๋กั๋นว่านะ ดอกมะลิเนี่ยหลวงนะ ความคิดถึงแก่บุคคลทั่วไป นี่ ดอกมะลินะ ซะนะ ข้อตี้ห้าเหรอ นะ ดอกรัก ดอกรักนี่กำบ่าเก่าเปิ้นว่าหื้อไหม ดอกรัก ดอกปันเถิน เนี่ย ดอกปันเถินนี่เป๋นยานะ สรรพคุณตางยานะ ก่อนตุ๊ลุงเป๋นฮุดเนาะ เฮาก็เอาอันหยังเลอะๆ หั่นน่ะ เลอะๆ เข้าไป หื้อมันเลอะจ้ำมาหน่อย ก็เอายางมันมาใส่ แสบเลยปะโธ่ ฮุดนี่นะ ดอกรัก ดอกรักคือดอกปันเถินนะ ดอกรักนี่ก็พบแต่ความรักที่เปี่ยมด้วยความสุข นี่ เปี่ยมด้วยความสุขนะหลวงเนาะ ข้อตี้หกนะหลวง ดอกกุหลาบเนี่ย กุหลาบนี่เปิ้นเอาหื้อกั๋นวันหยังก่อ ดอกกุหลาบเนี่ย กุหลาบแดงแฝงค่าคำว่ารัก จะซื้อสักเพียงใดเพียงไหนหนอ กับวันวานที่ผ่านการนานเกินรอ กับวันพอค่า บ่ได้ละ ก่อนนี่เขียนก่อนเนาะ ดอกกุหลาบนี่เปิ้นพบแต่ความมีเสน่ห์แก่ผู้พบเห็น นี่ ปู๋จาด้วยดอกกุหลาบนะ มีเสน่ห์วะนะ เสน่ห์แก่ผู้พบเห็น ข้อตี้เจ็ด หลวงดอกแก้ว เอ๊ะ ดอกแก้วนี่กำเก่ามาเหรอ เพลงเปิ้นเมื่อหนังมีมใจ้เหรอ ดอกพิกุลก็คือดอกแก้ว เพลงเปิ้นว่าเนาะ ดอกแก้วนี่จะมีแต่ความสูงค่า มีจิตใจ๋แจ่มใสว่ะ เออ ปู๋จาโดยดอกแก้วนี่นะลูกนะ ข้อตี้แปด โห หลายเหมือนกั๋นเด้อ เอามาไว้ว่าตุ๊นะ ข้อตี้แปด ดอกกล้วยไม้ นี่ พบแต่ความสำเร็จ แน่ ข้อตี้เก้า ดอกจำปี ทำให้ชีวิตรุ่งเรือง ก๋านงานก้าวหน้า นี่ ดอกจำปีนี่นะ เข้าท่าเน่อ ข้อตี้ 10 ดอกจำปา นำโชคสู่ครอบครัว นี่ จำปีจำปานี่นะ ข้อตี้ 11 ดอกบานไม่รู้โรย เสริมความรักให้มั่นคง ดู ข้อตี้ 12 นะลูกนะ นะ ดอกเข็ม ดอกเข็มนี่ก็ทำให้สมองปลอดโปร่ง ก่อนนี้เฮาไหว้ครูก็เอาดอกเข็มเนี่ยมันจะ แต่ดอกเข็มเนี่ยก็จะดอกมะเขือเนี่ยอย่างเนี่ย ดอกเข็มเนี่ยก็เนาะ ตี้เฮาไหว้ครู เปิ้นว่าให้มีปัญญาเฉียบแหลมเหมือนกับเข็มเนี่ยนะ หยังมันเหลี่ยมเหลือเกิน เปิ้นว่าเฮาว่าเข็มหยังใจ้ว่าน้ำว่ะ เปิ้นว่านะ น้ำนี่นะ กำมันจี่เข้าหูหน่อยนะ มันกว้างเข้าโพ่หมด น้ำนี่มันแหลมว่ะ เปิ้นว่า ดอกเข็มทำให้สมองปลอดโปร่ง แล้วก็ข้อตี้ 13 เบญจมาศเนี่ย ความยั่งยืน ข้อตี้ 14 ดอก เอ๊ะ ดอกลิลลี่เนี่ยมันเป๋นจะหื้อฮะ ดอกลิลลี่เนี่ย พบแต่ความน่ารัก น่ายินดีในทุกเรื่อง ข้อสุดท้าย 15 ลูกเอ้ย ดอกพุดตาน นี่ ความพร้อมด้วยยศถาบรรดาศักดิ์ เนี่ย เพียบพร้อมด้วยยศถาบรรดาศักดิ์เน่อ ถ้าใผฮู้แล้ว นึกว่าทบทวนความจ๋ำกั๋นนะ นะ อันนี้นะ ดอกแต่ละดอกนะลูกเน่อ ขอบคุณแม่เดือนเพ็ญ ทิมหว่าง ส่งเข้ามา เอ๊ะ เอา อ่านแก้ไปเนาะ เออ ต่อไปก็จะมาตี้พุทธิธรรมคนเดิม จะอู้เรื่องบุญนำกำนะลูกเน่อ เรื่องบุญเนี่ย โอ้ย เฮาไปตี้ไหนก็ใค่ได้บุญ ไปว่ากั๋น ปุดโต้ เป๋นปันปันป๋ายก็ใค่ได้บุญนั้นแล้วลูกเอ้ย ใค่ไปตานเตนกับเปิ้นก็หวังใจ๋ใค่ได้บุญนั่นแหละนะ บุญน่ะคือสัง บุญน่ะก็เป๋นอย่างอี้ ศรัทธานะ บุญอยู่เบื้องหลังความสุขและก็ความสำเร็จเน่อ ศรัทธา ก๋านสั่งสมบุญย่อมนำความสุขมาหื้อนะ ตาน ศีล ภาวนา คือคุณค่าตี้สำคัญอย่างนึ่งของมนุษย์นะ เปิ้นว่าสุขใดเทียบเท่าความสงบนั้นบ่มีเลย นี่ ถ้าทำใจ๋หื้อสงบจะพบแต่ความสุขตี้เยือกเย็น บุญคืออริยทรัพย์ตี้สามารถนำเอาไปใจ๊ได้ทุกภพ นี่ ทุกเบื้องหน้าด้วย แล้วก็ก๋านทำบุญแล้วนะ ก๋านทำบุญแล้วได้บุญจริงๆ นะ ก็มีนึ่ง ข้อนึ่งเน่อ ก่อนทำบุญสบายใจ๋หลวง บ่ใจ้ว่าทำไปด้วยความโขดความเกลียด บ่ใจ้นะ ก่ำลังกิ๋นข้าวนี่ โอ้ มองๆ มาแล้ว เจ้ามาเยี่ยมมา ขัดจังหวะหน่อยนะ ทำใจ๋มัน ก่อนนี่ ก่อนตุ๊ลุงเป๋นละอ่อนนะ กั๋นมองๆ มาตุงหู มาติ่มตูก็ อี่แม่นั่นนี่ งานไม่ใส่บาตร ควัดเอาตังปื้นปู้นเน่อ ควัดเอาข้าวตังปื้นวะ ขัดจังหวะหน่อย เอามาใส่บาตร ก่อนทำบุญทำใจ๋ใสสะอาดเน่อ สบายใจ๋เน่อ ข้อตี้สอง ทำแล้วก็สุขใจ๋โตย เนี่ย สุขอกสุขใจ๋ ปีติยินดีในบุญนะ แล้วก็ข้อตี้สาม ตานแล้วบ่เสียดาย บ่กิ๋นแหนงแคงใจ๋เน่อ บ่เสียดาย แล้วก็ของกิ๋นของตานเฮา แล้วก็สี่ เนื้อนาบุญต้องบริสุทธิ์ หรือว่ามีกิเลสน้อยมาก หรือว่าบ่มีเลย แน่ จากชาวพุทธเน่อ อันนี้นะ แน่ อันนี้เปิ้นส่งมานะ ศรัทธาเนาะ ก็เข้าท่าดีเน่อ ต้องขอขอบคุณตี้เปิ้นส่งมา ก็เฮาไปตี้ไหนก็ เพราะว่าต้องก๋านบุญนั่นนะ ศรัทธาญาติโยมตังหลาย บุญกุศลนี่ เฮาทำไปก็มันก็บ่หายไปเสียไหน จะติดต๋ามเฮาไปตลอดเวลา เฮาเกิดมาก็เพราะบุญนะ ศรัทธา เฮาเกิดมาเป๋นมนุษย์นี่ก็เพราะบุญ เกิดมาเป๋นทุพพลภาพก็ยังเป๋นบุญอยู่ คันเฮามีบุญเนี่ย เฮาก็เกิดมาเป๋นสัตว์ตาหลิสาร เป๋นงัวเป๋นควาย เปิ้นปาดจิ๊นปาดเนื้อไปกิ๋น เป๋นลาบเป๋นจิ๊นไป เป๋นหมูเป๋นหมา เป๋นเป็ดเป๋นไก่ เป๋นอาหารของมนุษย์ไป เอี้ย ศรัทธา เฮาเกิดมาเป๋นคน คนต่อคนเนี่ยมันจะกิ๋น จะหันจะกิ๋นกั๋นลอ เนี่ย เปิ้นว่าเกิดมาเป๋นมนุษย์นี่แสนสุดตี้จะยากเนาะ เปิ้นว่าเกิดมาเป๋นสัตว์สิ่งหิ่งห้อยนี่ยังจะมีนัก แต่เฮาเกิดมาเป๋นคนนี่ คันบ่บุญแต๊ๆ ก็บ่ได้เกิด บุญบ่ได้อยู่ตี้วัดนี่ แต่อยู่ตี้จิตตี้ใจ๋ และอันเป๋นกุศลเฮานี่ อันนี้อยู่ตี้จิตตี้ใจ๋นะ ศรัทธาญาติโยมตังหลาย เตียวกั๋นมาสี่ห้าคนน่ะ โอ้ หันเปิ้นกำเบิ่งหม้อขอกิ๋นมา บางคนเตียวผ่าน เตียวผ่าน เตียวผ่าน หม้อนั้น โอ้ มีเจตนาเฮา มันก็เอาปัจจัยก้ำชะก้าหื้อ คุณยาจกวรรณาภิโภค คุณขอ อันนี้ก็ถือว่าเจตนาบุญเปิ้นดีเด้อ จิตใจ๋เป๋นบุญกุศล แล้วก็บุญ เปิ้นว่าบ่มีตั๋วต๋นในบุญน่ะ บุญหันมามาบมาบ บาปก็บ่หันมาโมงโมงเลยนะ บุญไม่มีตัวตน แต่มีดอกผลคุ้มครองตัวผู้ทำ แต่กั๋นเนาะ บุญเคียบ่เฮ้ย นี่นะ บางพ่องนี่เปิ้นฮ้องไปหั้นไปนี่บ่ไป บ่ไป หรือว่าใค่ไปแต่เน้อก็มีอันจักอันจ่องนี่นะ ปรากฏว่า ก๋านไปแล้วนี่ รถไปเกิดอุบัติเหตุ โอ้ เป๋นบุญเฮาเน่อนะ เนี่ย คือเถิงบุญ มีคลิปตี้เปิ้นส่งไลน์มาหลวง เปิ้นส่งมานะ หมาตั๋วนั้นน่ะ หมาตั๋วใหญ่นะ เจ้ามันนั่งอยู่ตี้กุมขึ้นไดกุมหยังหั้นนะ มันกับ มันอัน เอาปากมันกาบ กาบอันสิ้นก็ว่าอย่างนั้นนะ กระโปรงก็ นายแม่ญิงมันก็ไปอั้นน่ะ ไปอั้นเนาะ เตียวมา กาบมาสักหน่อย ป่นก็เดียว โปดตกไม้กูนมาแต๊ดตี้หั้นเบิดเด้อ โอ้ หมามันฮู้สัญชาตญาณเด้ ไม้กูนมา โอ้ ก๋านกูลุกตวยมันมานี่ต๋ายแล้วเนี่ย เนี่ย เฮียดู ศรัทธาเนาะ บุญไม่มีตัวตน แต่มีดอกผลคุ้มครองผู้ทำ เนี่ย ตั๋วผู้ทำ บุญ เปิ้นว่าสายบุญนะ สายบุญนั่นก็คือบ่ทำ บ่ได้มีอยู่แค่สายเดียว แต่มันมีหลายร้อยสายเนาะ สุดแต่ใผตี้จะมองหันเนี่ยนะ บุญนะมาหลายด้าน มรรคองค์แปดก็เป๋นบุญเหมือนกั๋นนะ แล้วก็ก๋านทำบุญ ก๋านทำบุญนั้นก็บ่ต้องทุ่มเทยิ่งใหญ่นักหลายแหละหลวงเอ๋ย ทำไป เปิ้นมีนักเปิ้นก็ฮอมนัก เฮามีน้อยก็ต๋ามบาตรต๋ามแฮงไป อย่างตะวานี่ไปหันก็ปีติยินดีนะ ปี้น้องศรัทธาทั่วสารทิศไปกั๋นนะ เปิ้นไปกิ๋นไปตาน ลู่กิ๋นลู่ตานกั๋นได้กั๋นเนาะ ตุ๊ลุงก็ลองเตียวออกมาตางนอกเนี่ย ปู๊ดโธ่ เป๋นว่าเปิ้นน่ะ ตี้วัดห้วยงูในนะ เออ เปิ้นนั้นใส่ เปิ้นย้ายแถวกั๋นน่ะ เปิ้นเป๋นเข้าคิวกั๋นเกินนะ เออ เปิ้นเข้าคิวกั๋นก็ โอ้ย เปิ้นจะไปปักต้นโคตาน ต้นเตนกั๋นน่ะ บ่ใจ้ว่าใส่ไผใส่มัน สุนอาสุนอา บ่ใจ้ เปิ้นมีระเบียบเฮ้ย ใส่ เปิ้นเป๋นแถวกั๋นเนี่ย ยาวเนี่ย ปู๊ดโธ่ เป๋นกิโล มาเถิงกิโลบ่ได้ตุ๊ เป๋นจัดยาวปู๊นน่ะ เออ ก็หันเปิ้นเป๋นระเบียบเรียบร้อย มีวินัยกั๋นเนาะ ก็ตี้กำมานะก็คือจะเอาสตางค์ไปปักอะ เยียะ ศรัทธาเนาะ อันเนี้ยเปิ้นว่าลู่กิ๋นลู่ตาน กิ๋นตานกั๋นไป ศรัทธาญาติโยมนา บุญอันยิ่งใหญ่ และเปิ้นก็บอกว่า ก๋านทำบุญนี่บ่ต้องทุ่มเทยิ่งใหญ่ล้ำไป เพราะความยากง่ายบ่ได้อยู่ตี้ก๋านลงทุนนะ และต่อไปแถมบุญนึ่งหลวง ผู้แสวงบุญนี่บ่ต้องดิ้นรนแข่งขัน แต่เป๋นก๋านสั่งสมบุญ สั่งสมบุญนั้นอย่างฮู้จักประมาณตน ประมาณตนนะหลวงนะ ตานเนี่ยจะไปหื้อมันเบียดเบียนตั๋วเก่าและครอบครัว มี 100 ตาน 100 เนี่ย โอ้โธ่ มันไปมีหยังกิ๋นเนาะ ก็แบ่งกิ๋นแบ่งตานนะ เปิ้นว่านะ แบ่งกิ๋นแบ่งตานไป อย่าง ตุ๊ลุงว่าน่ะ เปิ้นตาน 10 ซอง เปิ้นซอง 100 ซอง 100 เปิ้นก็เสง 1,000 เฮาซอง 20 ซอง 20 ก็เสง 200 อะนะ อย่างเฮามาตานกั๋นว่าเนาะ อันนี้ก็ฮู้จักกิ๋นฮู้จักตานไป ศรัทธาญาติโยมตังหลาย บุญใดตี้ทำแล้วบ่เดือดร้อนตนและครอบครัว บุญนั้นย่อมบ่เกิด บุญใดตี้ทำแล้วเดือดร้อนนะ เดือดร้อนตนและครอบครัว บุญนั้นย่อมบ่เกิดกุศล แน่ มันย่อมเกิดกุศลน่ะ แล้วก็อย่าเป๋นบุญเป๋นบาป เพียงแค่อยากสร้างภาพ เพียงแค่อยากสร้างภาพ ขอความเป๋นนักบุญ บุญตี้แท้จริงแล้วนะ ย่อมผ่อหันกุศลแห่งก๋านกระทำ แล้วก็จิตตี้เป๋นกุศล ย่อมผ่อหันเส้นตางบุญตี้แท้จริง จบลงไป ศรัทธาญาติโยมตังหลาย อันนี้ก็เล่าสู่จู้กั๋นฟังไป หื้อศรัทธาญาติโยมตังหลายได้ยินได้ฟังกั๋นเนาะ ศรัทธา เมื่อว่าได้ยินได้ฟังกั๋นแล้วเนี่ย ศรัทธา แต่ว่านี่ เอาไปฮู้ไปหัน ไปกิ๋นไปตานกั๋นเนี่ย ตี้เฮาบ่เกยไปสักเตื้อ เฮาก็เกยไป มาไปหื้อว่าเนี่ยกั๋นเนาะ เอ้า ก็คนก็ไปนักไปหลาย ไปกิ๋นไปตาน ครูบาอาจ๋ารย์ก็ไปกั๋นนักกั๋นหลาย ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า ระดับเจ้าคณะอำเภอ ดู เปิ้นไปกั๋นน่ะเนาะ ครูบาอาจ๋ารย์กั๋นนะ อ้าว จุดด่างของพระภิกษุตี้เข้าร่วมในงานพิธีต่างๆ มันมีหลายอย่างนะ ศรัทธา บางเตื้อบางทีนี่ตุ๊เจ้าเปิ้นบวชใหม่ก็อย่างรุ่งก่อนบวชใหม่ บ่ฮู้หยังนะ เปิ้นนั่งบุญแตนสังแล้วเปิ้นเนี่ยนิ่มนะ อันนี้เปิ้นก็ยืดข้อบ่าเรื่อง เปิ้นก็ยืดข้อบ่าเรื่อง มันฮู้กฎฮู้เกณฑ์ ปี้จะได้ลองฟังดูนะ เนี่ย จุดด่าง จุดต่าง จุดด่างเนี่ยเนาะ ของภิกษุ พระภิกษุตี้เข้าร่วมในพิธีต่างๆ เช่น นึ่ง เปิ้นบ่หื้อคุยกั๋นเสียงดัง อู้กั๋นเสียงดัง ขณะตี้ประธานสงฆ์ก่ำลังหื้อศีลนะ ปาณาติปาตา เวระมณี ปุตโต อู้กั๋นเสียงดังเอ๊ะ เทศน์กั๋นไปตุ๊นสามตุ๊นสี่ปู๊น ตุ๊นน้อยมันยังอู้กั๋นดังนำเลยนะ เปิ้นเนี่ยเงียบนะ กุ้มหน้ากุ้มต๋าดักไว้ ข้อตี้สองนะหลวงนะ ก๋านสวดมนต์นี่มันเป๋นธรรมสมาธิอย่างนึ่งนะ คันเฮาใจ๋วอกแวกนี่ก็เดี๋ยวสูตรเฮาจะปุดละนะ สวดมนต์นั่งหลับต๋าก้าไอ้นะ ตุ๊เจ้านะ แล้วก็มือถือศีล สายศีลตกต่ำ ตกลงต่ำนะ เออ เกยมีอะ ตุ๊ลุงเกยมีนะ มันใค่หลับ มันจ่างว่า มันงุบไปงุบมาเฮ้ย เอ๊ะ ตุ๊ลุงนี่นั่งมึนบ่ได้หรอ มันตะกุนเฮ้ย นั่งมึนไปบ่ใค่ได้ ข้อตี้สามนะหลวงนะ ข้อตี้สามนะ ก๋านประนมมือ บางพ่องก็เอานิ้วสางกั๋น อย่างเปิ้นกำกำปั้น อันนั้นก็บ่ดีนะหลวงเน่อ หื้อเปิ้นประนมมืออย่างเอี้ยนะ อย่างดอกบัวตูมนั่นนะ เอามือติดกั๋น เอานิ้วก็ติดกั๋นนะ ซ้ำพ่องเอามือสางกั๋นนี่ พ่องก็ปดเอาสางกั๋น อย่างเปิ้นกีบป๋าปิ่ง ข้อตี้สี่นะหลวงเน่อ คุยกั๋นเรื่องตี้บ่ควรคุยกั๋นน่ะ หมายความว่า เปิ้นขณะตี้เปิ้นสวดมนต์กั๋นอย่างกั๋นนะ อู้กั๋นในสิ่งตี้บ่ควรอู้ก็อู้กั๋นไป ขณะตี้ฉันเพล ฉันภัตตาหารก็ดี กิ๋นข้าวนี่ในเสขิยวัตรนี่ แปลว่ากิ๋นตังจิบๆ จ๊อบๆ นี่ก็บ่ได้นะ อ้าปากกว้างก็บ่ได้นะหลวง นะ เอาจ้อน เสียงดังกิ้งก้องก็บ่ได้นะ แปลว่าอาบัติว่ะ นะ เคี้ยวข้าวดังแจ๊ะแจ๊ะก็บ่ได้หลวง นะ ค่อยเคี้ยวข้าว เคี้ยวหนอ เคี้ยวหนอ ตุ๊ลุงไปอบรมกรุงเทพฯ ปู๊นเตอนะ ตี้ฟิวเจอร์พาร์ค เปิ้นสูงไปคนเดียวอะ เอ้า ก็กั๋วแต๊นะ ไปปะตุ๊เจ้าไทยอะ จะหลายแหละ ก็เปิ้นก็ว่า เคี้ยวหนอ เคี้ยวหนอ ตุ๊มันเบรกบ่อยู่ มาบลืด มาบลืด ตุ๊เจ้าไทยว่า อะไรวะ แล้วก็นอนกั๋นร่วมกั๋นนะ ห้องร่วมนะหลวง พ่องก็คุ้นกั๋นนี่ เด้อๆๆๆ นะ ตี้บ่ได้หลับดีนอนดีอะ อ้าว เถิงไหนอะ ข้อตี้ห้านะ ขาดเสขิยวัตรบางข้อขณะฉันอาหาร นี่ ข้อตี้หก สวดมนต์นี่นะลูกนะ เสียงบ่เข้ากั๋นพ่องก้า เร็วพ่องก้า จ๊าพ่องก้าเนี่ย อย่างตึงวันนี่ก็บ่ใจ้เข้ากั๋นเนาะ ตุ๊ลุงก็ไปคีย์นึ่ง ก็ตุ๊ลุงกับหลวงพ่อนี่คีย์เดียวกั๋น ละอ่อนนะเนาะ แล้วก็หลังแตกหนุ่มอะเนาะ เอาว่า อิติปิโสภะคะวา เนี่ย มันก็เสียงสูงไป อิติปิโส อะ มันเสียงมันบ่ คีย์มันบ่จับกั๋น ละอ่อนมันเสียงน้อย เออ ก็มันก็ไปต๋ามนั้นน่ะเนาะ อ้าว สวดมนต์เนี่ย ก็คือเสียงหื้อมันเข้ากั๋น จะไปจ๊า จะไปโวย หื้อมันเข้ากั๋น ข้อตี้เจ็ดนะลูกเนาะ ข้อตี้เจ็ดแปลว่า ไม่สำรวมตา เนี่ย เหมือนมอง แปลว่าเหมือนมอง ของแปลกๆ เอ้ยนะ เหมือนมองหาของแปลก เปิ้นหมายความว่าเปิ้นสวดมนต์เนี่ย เปิ้นหลับต๋าเนาะ เออ คันเฮาบ่จับต๋าอย่างนี้นะ เฮาหลับต๋าเดี๋ยวเฮาตึงบ่หันเนาะ เก๋นะ เก๋นะ โอ้ย ยามเก๋นะ เก๋นะ เขา เดี๋ยว เฮาหลับต๋าเด้อเนาะ หลวงเฮาบ่ต้องไปปาก หลับต๋าตึงฮู้บ่หันเนาะ ฉะนั้นเปิ้นก่ำลังสวดมนต์เนี่ยก็อู้กั๋นดังกั๋นเนี่ย ศรัทธานะ ศรัทธานะ ตี้มีตี้นี่ จะบ้านเฮานะ ตี้อื่นปู้นนะ เปิ้นบ่อู้กั๋นดัง เปิ้นก็ ตุ๊เจ้าเปิ้นสวดมนต์ก็หลับต๋าเอง สวดตวยเปิ้นหาก็ได้ แล้วก็ข้อตี้แปดนะลูกนะ ขู่ตะคอกว่ะ ขู่ตะคอกเจ้าภาพ ตำหนิเจ้าภาพ ผู้ไม่เคยรู้เรื่อง ก็มันเจ้าภาพ มันจะได้อบรมมา มันจะฮู้อะนะ เอานั้น เอา ลุง ไปเกณฑ์ขัน เกณฑ์นั้น คุกเข่า เกณฑ์สังเอ้ย ตั๋ว เกณฑ์นี่ตุ๊ลุงทาน่ะ อยู่คุกเข่าใส่ตุ๊ลุงทาตึกอะ เอ้า ตุ๊ มา ตุ๊ลุงทามันจะหื้อก็มา เอ้า ตุ๊ มา เนี่ย ข้อตี้แปด ข้อตี้เก้าเน่อ จัด แต่แปลว่า จัดจ้าน เจ้ากี้เจ้าการเกินพอดี จนน่าเกลียด เจ้ากี้เจ้าการเอาไป สั่งมาตำมาเพ่กะ เอาไปพู้นน่ะ ขันมาเพ่ เนี่ย ไปเจ้ากี้เจ้าการเปิ้นเนาะ ข้อตี้ 10สุดท้ายแล้วนะ ข้อตี้ 10 ฉีกซองปัจจัย อันนี้จะมีเหรอ ฉีกซองปัจจัย ดูข้างในมีน้อยหรือมีมาก ของเจ้าภาพ ต้องหน้าเจ้าภาพอะเนาะ ดู โอ้ ขวาบ ขวาบ ขวาบเนี่ย พอแล้วมาเล่นใส่หนัง ปูดแดงเว้ย นะ ข้อตี้ 11แล้วนะ แสดงกิริยาไม่พอใจ เมื่ออาหารหรือว่าการต้อนรับไม่ดี แน่ ด้วยความหวังดีที่มีต่อคณะสงฆ์ อันนี้เจ้าคณะตำบลกั๋นนะ เปิ้นส่งมานี่นะ ศรัทธา โอ้ อันนี้เป๋นสีกิยวัตรเน่อ ศรัทธาญาติโยมตังหลาย เป๋นความฮู้สำหรับตุ๊เจ้าปู้น อันนี้ 12 ข้อนะ ตี้เฮาสู่จู้กั๋นฟังเน่อ ศรัทธา อ้าว ต่อไปตุ๊ลุงก็จะอนุโมทนาศรัทธาญาติโยมตี้เปิ้นไปกิ๋นไปตานตวยกั๋นสักเล็กน้อยเนาะ ก็เต้าตี้ฮู้ตี้หันก็อู้ไปกั๋นหลวงกั๋นหลายเน่อ ศรัทธา บางพ่องก็บ่เกยหันตุ๊เจ้าต๋นนั้นต๋นนี้ตี้เปิ้นออกรายก๋าน ตุ๊ลุงก็มีคนคนนึ่งนะ ปอจาย ตุ๊ลุง ผมขออนุญาตถ่ายรูปตุ๊ลุงกำเน่อ ตี้ถ่ายไปเยอะ อี่แม่เปิ้นฟังตุ๊ตึงวันนั้นแล้ว เปิ้นใค่หันตุ๊ เปิ้นมาบ่ลุกอะ ก็ถ่ายแล้วไอ้เนาะ ก็ไปนอนเฮคืนน่ะเนาะ นอนก่อนมันจะนอนห้วยงูในมันก่อนละ นอน ตี้วัดพระบาทอุดม ตี้ตุ๊ปี้เลินค่ะ ก็โต้ก็ปออกปอใจ๋เนาะ ศรัทธาไปกั๋นหลวงกั๋นหลาย ก็แสดงความ แสดงเป๋นพลังของคืนสีขาวเจ้าปุทธเฮาเนาะ จ้วยเหลือเฟือฟายกั๋น ยินดีกั๋นหนักๆ หลายๆ บางพ่องก็มาตักมาโต้ง แหม ก็เฮาก็ปลื้มปีติอิ่มอกอิ่มใจ๋กั๋น สำหรับซองตี้เปิ้นมอบหมายถวายว่า ตุ๊ลุง อันนี้ขอฮอมก้าอินเทอร์เน็ตตุ๊ลุงเน่อ ฮอมก้าน้ำก้าไฟเน่อ พาแผวอ่านฮอมก้าโฮงยุกโฮงยา ตุ๊ลุงไปโฮงยาว่ะ ตุ๊ลุงจะอ่านวันอันปู้นเน่อ วันพัดปู้นนะ วันพฤหัสต๋อนเจ๊า บ่าเดี่ยวนี้เปิ้นไปเยียะก๋านกั๋นอยู่เปิ้นหมู่เนาะ ก็ได้หลายซองอยู่ ก็ปอดี ก็ได้เอ๊ะนะ เอามาใส่ก๋าน อินเทอร์เน็ต อยู่บุนดอยเนี่ย บ่ลำได้ไปฮับตานอย่างต้านมหาว่านะ นะ นะ มึนๆ นี่ก็ฟ้าแมบ ตักตังหลายก็คุณแม่อำพรนะ แม่แดงอำพรจากแตนดอกไม้เน่อ ฟังอยู่เจ้า กลุ่มเทพารักษ์ เพื่อนพ้องหนองพี่ ชมรมสกาย 62 ปริญญาเอก วัดราชเน่อ แล้วก็คุณแม่กันดา ศรีเนตร ฟังอยู่ตี้สันกำแพงชัดเจนดีนะ คุณแม่สิรินทิพย์ บุญเลิศนะ กราบไหว้สาตุ๊ลุงเจ้า ฟังอยู่เน่อ สาธุเจ้า คุณแม่เดือนเพ็ญ ทิมหว่าง หนองห้าน้ำบ่อหลวง ฟังอยู่เน่อเจ้า แม่ครูเกษินีก็ฟังอยู่ ยงยุทธ มณีวรรณ ฟังอยู่จากบ่อแฮ้ว ลำปางนะ จากบ้านบ่อแฮ้ว ลำปางปู้นนะ แล้วก็มีโยมยุพิน หอมมาลา ปี้น้อย ปี้น้อยยุพินนี่เปิ้นอยู่ปู๊น แม่โยกเนาะ กลางเวียงเจียงใหม่ ฟังอยู่เจ้า ฟังจากคลื่น 104 นะ ก็ขอขอบคุณมา ณ โอกาสตี้นี่ตวยเนาะ อันนี้ก็ตักตังหลาย หลายวันนี้มันปอหลายเอ้ย หลายก็มันปอหลายเหมือนเก่า ก็เดี๋ยวตุ๊ลุงก็จะเอาอันนี้มาว่านะ ศรัทธาเนาะ จะเอาหยัง ข้อคิดเปิ้นว่า อยากดีมีจ๋นก็ขอหื้ออันบ่เจ็บบ่ป่วยนี่ก็ปอใจ๋อะ ปอดีละนี่นะ อันนี้ก็เดี๋ยวก็ว่าต๋อนสองเนาะ ต๋อนตี้เฮาพักเตียง พักเบรกแล้วก่อน ต๋อนนี้ไปนี่ตุ๊ลุงก็จะลองเช็คคลื่นเช็คสายเนาะ จะเป๋นบรรยากาศเปิดสายศรัทธาฟังกั๋นอยู่ก่ออี้นะ แต่ว่านี่ปิ๊กเถิงบ้านกี่โมงกี่ยาม กี่โมงกี่ยามกั๋นนี่นะ เจริญปอน อ๋อ เจริญปอนแม่ เจ้า อยู่ตี้ไหน โอ้ ตุ๊ลุงหนันเนี่ยนะ เออ แม่นละก่า ออกรายก๋าน ออกรายก๋าน ว่าจะฟังวิทยุอยู่เนี่ย เออ นี่ใผ นี่จ้ะ เออ ลุงมิตรเนาะ ลุงมิตร ลุงนิมิตรเนาะ ชัดเจนดีเนาะ ลุงมิตรเนาะ ครับผม ลุง ฟังงานรายก๋านตุ๊ลุง ลุงมิตร ฟังรายก๋านตุ๊ลุง ลุงนิมิตร ดีๆ หลายๆ ลุงมิตรเด้อ ครับผม งั้นว่าไปทำบุญไหนวะ เออ ไปปู๊นก่ะ ฝางปู๊นเนาะ โอ้ ฝาง โอ้ ไป โอ้ ไปเถิงหมู่หนองผาขาวก็นั่นนะ เออ เออ นั่นน่ะ โอ้ ยินดีลุงมิตรเน่อ โชเฟอร์ โชเฟอร์ ครับผม อันนี้โชเฟอร์ ตุ๊พิเศษเน่อ ท่านรองพิเชษฐ์ สิริภัทโท น้ำดิบน้อย เจริญปอน นมัสการครับ โอ้ หลวงพ่อกฤษ เมื่อวานนี้ผมก็กายผ่านมานั่นแหละ ไปมาเมื่อวานนี้ เออ มาฝนไหม ไม่มีฝนครับ ที่งานไม่เจอเหรอ ไม่มีฝน ผมโทรไปสองเที่ยวมันไม่ติดนะ แต่กลัวไม่ได้กลัวเปิด เมื่อวานนี้ก็เห็นบ้านปางโม่เนี่ยนะ แต่มันไม่เห็นทางเข้า อ๋อ นั่นแหละ ขึ้นไปเยอะเหมือนกัน ตอนนี้เนี่ยขาขึ้นอยู่ฝั่งซ้ายอะ มาอีก ผู้จักรยานเข้ามาประมาณ 2 โล มาอีกนี้ก็เขาก็บอกว่าปางเฟืองเนี่ย บ้านปางเฟือง ปางเฟืองนะ ปางเฟืองนะเกือบ 2 โลนะ มาถึงวัดผมอะ อ๋อ โอ้ แล้วหลวงพ่อ ประมาณ 2 โล อ๋อ หลวงพ่อฟังสถานีไหนเนี่ย ยังได้ยินอยู่อะเนาะ ครับ ทางเฟซเนาะ นมัสการครับอาจารย์ อ๋อ ไหว้สาละ นมัสการ ถวายความเคารพครับ หลวงพ่อกฤษนะ พุทธอุทยานปางโม่ แต่ว่ากายว่าน่ะ วัดปาง บ้านปางโม่ แหมก้ำกับบ้านปางเฟืองอะ โดยเจียงดาว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ คุณแม่สิรินทิพย์เนาะ เจ้า ฟังอยู่เจ้า เออ แต่ว่าก็ดูถ่ายทอดสดอยู่หรอ หันตุ๊ลุงออกอยู่ เออ แต่ว่า ฝากแม่ศรีพันธุ์ไปฮอมเจ้าแต่ว่านะ โอ้ ดีกะ ดีกะ แม่เตียงเรือนเปิดเขียน เปิดซอง เปิดซอง 10 ซองเนี่ย บ่ได้ เออ เออ เจ้า ก็ดีแล้ว ได้บุญด้วยกั๋นเนาะ มันมีโอกาสได้ไปอะเจ้า ไปเป๋นหยัง เอกอะ ทำบุญออนไลน์อะ มันก็สะดวกสบายดีเนาะ ไม่ได้ ไม่หาเที่ยวไปตี้งานมันก็บ่ได้อะ น่ากะ น่ากะ มันนะ ออกภาษาไปกำเดียวยาวเลย เออ ปู๊น ปริวาสมามก้ำกั๋นเนาะ ฮะ เออ ปริวาสมามก้ำ เจ้า กะอันกฐินก็มีกฐินนั่นนี่กะ เออ ต้องจ้องกั๋นกะ อย่าขึ้นไปกฐินนะเจ้า เออ ดีละ ถ้ากฐินนี้ ถ้ามันห่างกั๋นกะ มันเป๋นก๋านไปร้อน เออ เนี่ย แม่นน่ะ แม่น เออ ถ้าทีๆ จิ๊กๆ กั๋น ก็จะไปกฐินแล้วก็อย่าลวดปริวาสเลยอะเจ้า ยินดีกับแม่นักๆ เด้อ เจ้า กราบไหว้สาเจ้า โอ้ แม่สิรินทิพย์เปิ้นฟังอยู่กรุงเทพฯ เปิ้นเด้อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมร เออ วันนี้ก็ฟังอยู่ นี่ยัง เปิ้นว่ากู้ข้อแล้วเนาะ เออ เหมือนเปิ้นว่ากู้ข้อเลยเนาะ ว่าตังใด แม่นน่ะ แต่กะ ตางเฮานี่มีแล้ว ตุ๊ลุงมาเอกก็ดีเหมือนกั๋นนะ ว่า มีบ้านอื่นบ่ แม่ฟังก็เหมือนเปิ้นว่าข้อดูนี่ เจ้า ดีแล้ว ดีแล้ว ตี้เอาออกมาอู้หื้อตังหลายได้ยิน ได้ยิน มาตีแผ่เนาะ เนาะ เปิ้นว่าก็ฟังกั๋นก็อยู่ก็หมด เอานี่หาฟังกู้เลิกกู้ยกอะ ขอบคุณแม่อมรนักๆ เด้อ เจ้า เจ้า สาธุ ไหว้สา เจ้า อันนี้แม่ท่าเปิ้นเด้อ อ้าว เจริญปอน ไหว้สาธุ แม่บัวพัด ปิ๊กเถิงบ้านกี่โมง แต่ว่าเจ้านอนวัดพระบาทอุดมเจ้า ได้กั๋นเนาะ เปิ้นปฏิบัติธรรมกุหลั่น ปิ๊กกี่โมงอะ แต่ว่า มาเถิงเพราะว่าจบงานแล้วก็มาเลยเนี่ย มาเถิงนี่ประมาณ 4 โมงเนี่ย อันตุ๊ลุงก็ปิ๊กกำเดียวหมู่แม่สาย อำเภอแม่สายมา 35 แล้ว ได้ยินหลวงพ่อว่าเนี่ย 35 แล้วหมด โอ้ มันปิ๊กมาจะ 5 โมงละ นะ เจ้าก็เอา เจ้าก็เข้าไปนอนกับหมอ แล้วก็มาฮ้องคนมันหมู่แม่สาย อำเภอแม่สาย เปิ้นมาให้แม่ว่าเขาไปพอไปแล้วอะ เจ้าไปตักทาย เปิ้นเป๋นคนไตหมดอะ เปิ้นเอาตุ๊ลุง ปี้น้องไต ปี้น้องไต ร้อนอะ แม่แอะ มาตักเปิ้นหมอเป้าเขาม่วนเข้ากั๋นหมดอะ ยินดีหลายๆ เน่อ เปิ้นอยู่วัดสวนตุ๊ลุง ดีละ ดีละ ขอบคุณหลายๆ แม่บัวพัดกุหลั่น เจ้า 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 สาธุ สาธุ ตี้กำอะ เจ้ามาโทรหาจนตู้อันวัดหนองเหียงนั่นมาป้า เปิ้นก็ฉันข้าวตวยกั๋นน่ะเหรอ ตี้ปื้นพระวิหารพระเจ้าละแข่งหั้นน่ะ โอ้ ของกิ๋นเปิ้นน่ะ ระดับเชี่ยวชวนชิมเน่อ ระดับห้าดาว ตุ๊ลุงกิ๋นปลาทูทอดอะ ปลาทูหน่อยทอดอะ เหมาะเฮาเอ้ย ปลาทูทอดทรงเครื่องอย่างเปิ้นโขดจี้กุ๋งอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์เนาะ เจ้า ฟังอยู่เน่อเจ้า แม่พิมพ์ ชัดเจนดีเน่อเจ้า ยินดีแม่พิมพ์เน่อ เจ้า ไหว้สาเจ้า สาธุ แหมกำก็ไก๋อยู่เนาะ ปี๋หน้าจะไปแอ่วปู๊นนะ แอ่วไหนตุ๊ ว่า ตางอัน เนี่ยก็ ตางอีสานนี่ โอ้ ได้เซาะฮับตานเกมสตังค์ไปผ่อเน่อนะ แต่ว่ากิ๋นตานบ่ได้มีกั๋นเลยๆ เนาะ ศรัทธาญาติโยมเนาะ กั๋นเปิ้นมีตี้ไหนก็เอี้ยนี่กั๋น บ่ใจ้กั๋นหมู่เฮาหรอก แต่ว่าอย่างแม่บัวพัดว่าน่ะ ตางแม่สายเปิ้นก็มาแท้เนาะ แม่สายเปิ้นก็มาเป๋น 30 กั๋นตุ๊ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยังแม่ แม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า โอ้ อันนี้เมืองปู๊นมาละ ลำปางเนาะ เจ้า แม่สมบูรณ์ บ้านไร่นะ บ้านไร่ศิลาทองอะเนาะ เจ้า เจ้า จ๋ำได้อยู่กั๋นเนาะ ฟังเจ้าละกั๋นแม่ เจ้า ฟังเสียงชัด บุญญาวาสเนาะ เจ้า เจ้า บุญญาวาส ฟังชัดเจนดีเจ้า โอ้ ดีแล้วกะ ค่ะ ยินดีหลายๆ นะแม่เน่อ บุญฮักษาเน่อ เจ้า มาแล้ว ลำปางมาแล้ว ยังแม่แจ่ม แม่แจ่มก็ไปกั๋นหลายแล้วว่า แม่แจ่มไปสามสี่กั๋นรถตู้ เจริญปอน โอ้ เข้ามาใหม่ เข้ามาใหม่เน่อ 0899556506 ครูบาอาจ๋ารย์ก็ไปกั๋นหลายเน่อ ตางเวงป่าเป้าก็หลวงปู่ครูบาดอย ต้านมหาเสาแก้ว ครูบาศรีหมื่น ก็โอ้หลายอยู่เน่อ มาตางลำปางก็ ตางดอยสะเก็ดแถมนะ ดอยสะเก็ดก็ครูบาแดงก็เนาะ พระครูชลธารพิทักษ์ ตางลำปางก็ต้านพระมหานพดล เจ้าคณะอำเภอนะ สุวรรณโมลีเนาะ แล้วก็ โอ้ ต้าน ผอ. เขา ดอกเตอร์บวรวิทย์เขา สิริธรรมก็น่ะ บัณฑิต เจริญปอน ไหว้สาเจ้า แม่บุญปันแหละ เจ้า โอ้ บ่ได้ปะกั๋นนี่ ว่า โอ้ ป้าประธานประจำว่าจะไปหาตุ๊ๆ ประธานประจำ ก็น่ากะ ปุโตไปเถิงห้ากั๋นรถอะ ปะกั๋นสักกำอะ บ่ได้ปะกั๋น ได้หันกะ แล้วก็จะไปหาประธานประจำ เอ้ย ปิ๊นหยังก่อ โอ้ ปิ๊นหยังอะ ปิ๊นหยังมีอยู่ แต่มาเถิงบ้านเจ้าเหรอ 6 โมงตรงเจ้า โอ้ อันนี้ 4 โมงปลาย เพราะว่าเด็กๆ มาเลยนี่ มาแวะสองสามตี้เจ้า อ๋อ อันนี้มันแวะไหนอะ แวะกับปั๊มหั้นนะกะ เอาว่า มีแวะอยู่ เออ แม่น้อยตาโทกมาแล้ว มา ว่าไปเหรอ ว่าได้ไป ถึงว่าโมทนาตวยเด้อ เออ แต่กั๋นเนาะ ลำปาง ฟังคืนไหนแม่ ม่วนแม่แต่ว่า เออ ม่วนก่ะ ม่วนก่ะ โอ้ อี้ตึงวันก็ม่วนก่ะ ปืดหูปืดต๋าแม่เอ้ย นั่นแหละ มาเถิงบ้าน 4 โมงป๋ายแม่ เดี๋ยวบ้าน 4 โมงป๋าย เออ 4 โมงป๋าย เออ บ่ไก๋บ่แม่ลูกขึ้นมา หาได้หน่อย โอ้ ไก๋ก่ะ ไก๋ก่ะ โธ่ ไก๋ก่ะ เป๋นร้อยๆ กิโลก่ะ ไก๋ก่ะ ฮะ โธ่ โอ้ ไก๋ก่ะ เออ นึกว่าไก๋ ไก๋อยู่ อ้าว ขอบคุณแม่น้อยตาโทกกั๋นเน่อ จบเวลาส่งแลกั๋นเนาะ เป๋นก๋ำลังใจ๋เน่อ ขอบคุณหลายๆ เจ้า โอ้ สาธุ สาธุ เจ้า เอาแล้ว ศรัทธาญาติโยม ตุ๊ลุงก็พักยอบยั้ง พักเบรกกิ๋นน้ำหื้อกั๋นเน่อ เดี๋ยวมาปะกั๋นกำนึ่งก่อน เจริญปอน ทัสสนียา ปาสาทิกา พุทธสาสเน จะ อภิปสันนาสา อตีเต เมตตายะ เจวะธัมเมนะ จะ หริภุญชยะ ชานิยา รัชชัง การเรสิ หริภุญชยะ มะคะระวา เสนังปิ มะหันตัง หิตาสุขัง อุปาเทสี อะหัง ปะสันเนนะ เจตะสา ตัง วันทามิ สิระสา สัพพะทา เอาแล้ว ศรัทธาญาติโยมตังหลาย ขอเจริญปอนช่วงตี้สองสุดท้ายแถมกำเนาะ ศรัทธา มาปบมาปะกับรายการสารธรรมยามบ่ายยามแลงนะ ดำเนินรายการบริหารเวลาโดยตนตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน นะ ก็มากั๋นทุกวันจันทร์บ่าย 3 เน่อ ศรัทธาเน่อ สำหรับรายจื้อรายนามตี้เปิ้นร่วมทำบุญกับตุ๊ลุงก็ขอขอบคุณอนุโมทนา จะอ่านวันพัดวันเสาร์ปู้นเน่อ ก็รายจื้อก็มีหลายอยู่เนาะ ขอบคุณตางป้อเล้งลงตวย ณรงค์ กิตติวงศ์ ทำบุญหื้อลูกใป๊เปิ้นตวย หลายๆ ท่านเนาะ ก็จะอ่านหื้อหมดเนาะ แล้วก็เจ้าลืมไป ตางเวงป่าเป่าในเมตตาบารมีธรรม ตางหลวงป้อต้านพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า วัดห้างต่ำ เปิ้นก็ได้มาเป๋นประธานตวยเนาะ ศรัทธา ก็ครูบาอาจ๋ารย์ก็หลายนะ เปิ้นไปโฮมกิ๋นโฮมตานกั๋นเนี่ย เปิ้นว่าเป๋นผู้นำบุญเนาะ ปาศรัทธาไปกิ๋นไปตานกั๋น ก๋านฟังวิทยุนี่ก็ได้ผลนะศรัทธา หลวงป้อเปิ้น พระครูสุจิตานุรักษ์เนี่ย เปิ้นบอกว่าได้ผล ศรัทธาเปิ้นก็ฮู้จักกั๋นแนะนำคืน ก๋านบ่อั้นนี่เฮาจะรวมพลกั๋นได้เป๋นร้อยกั๋น อี้เนี่ยมันหายากเด้อเนาะ บางตี้บางแห่งก็บ้านเดียวนะ อย่างสมเด็จเปิ้นห้ากั๋นตู้เนาะ โอ้ แสดงว่าเปิ้นมีพลังความศรัทธา ไปกิ๋นไปตานรวมกั๋น ก็เอ้อ ศรัทธาเฮาไปต๋อนตี้เฮาเตียวได้ไปปิ๋นนี่นะ ตี้ว่าโกะกะนะโมแต่ว่า เฮาได้ไปฮู้ไปหันบ้านจองหอเฮือนบ้านเมืองเปิ้นเนาะ ตางเมืองฝางเนี่ยเปิ้น โอ้ย น่ะ เปิ้นมีไฮ่มีนาปาตั้งหลักฐาน เปิ้นปิ๋นปึกแผ่นมั่นคงนะศรัทธา ปิ๋นปึกแผ่นมั่นคง ฉะนั้นก็เอี้ยเนาะ ไปเปิดหูเปิดต๋าตวย ได้บุญได้กุศล ก็ใผบ่ปิ๋นหยังสักคน ใผบ่ปิ๋นปี้ปิ๋นลุงสักคน มีขี้เหล้าสักคนน่ะนะ ไปม่วนกิ๋นม่วนตานแต๊ๆ นะ ก็มีลุงมิตรนะ ลุงนิด ลุงนิดเนี่ยเปิ้นอยู่ดงนิมิตร ลุงนิดเนี่ยเปิ้นเกยมาส่งตุ๊ลุงหลายเตื้อนะ มาฮับมาส่งตุ๊ลุง เปิ้นเป๋นคนโชเฟอร์สารถี คนขับรถของต้านรองพิเชษฐ์ สิริภัทโท ดงนิมิตรน้ำดิบน้อยนะ ขอบคุณนะตี้โทรมานะ ฟังตุ๊ลุงตลอดอี้โดนะ โอ้ ต๋อนนั้นก็หลายกะ ป้อเสี่ยวชัย ป้อเสี่ยวทรัพย์เขา ป้อเล้งถาเขานี่ ป้อเล้งสายเขาเนี่ย โอ้ ปี้หนานหนอมเขากา ลุงหนานขิดเขาหลายอยู่นะ อบต. หน่อแก้ว พรหมปันเขาก็นี่ เปิ้นฟังกั๋นหลาย ก็หลวงพ่อกฤษ พุทธอุทยานปางโม่ แต่ว่าผมก็กายมานั่นแหละนะ หลวงพ่อนะ เห็นว่าบ้านปางโม่นะ เซาะหาหนตางเข้าตี้ไหนก็บ่ปะ มาแถมหน่อยคือว่าบ้านปางเฟืองเนี่ย แล้วก็คุณแม่สิรินทิพย์ บุญเลิศ อันนี้แม่ผมได้ไป เปิ้นก็ยังฝากปัจจัยเขียนไปทุกซองทุกวัดเลย 10 ซองนะ จาก กทม. เด้อ คุณแม่อมร ทาดอยครัง อันนี้ก็อุบาสกอุบาสิกา อุบาสิการุ่นแรกว่าเปิ้นฟังตุ๊ลุงนะ เมื่อนาแก อันนี้ดึกดำบรรพ์เนอะ แม่บัวพัด กุหลัน อันนี้ก็เปิ้นปฏิบัติธรรมอยู่ตี้วัดพระบาทอุดมตวยกั๋น แม่พิมพ์ป่าแดดเนอะ แม่พิมพ์ป่าแดดก็ดอนใจก็ฟังกั๋นหลงหลาย แม่สมบูรณ์บ้านไร่ศิลาทอง มาละ ลำปางมาลายแหลก แม่บุญปัน สบเตี๊ยะ โอ้ อันนี้นี่ เปิ้นรวมพลได้นักอ่ะ สบเตี๊ยะนี่ โอ้โต บ้านกว้างบ้านใหญ่เด้อนะ เปิ้นไปห้ากั๋นตู้ แล้วก็แม่น้อยท่าโทก จากลำปาง เจ้าได้เก้าสายเนาะ ขอบคุณหลายๆ เด้อ ขอบคุณหลายๆ ก็เดี๋ยวก็ไปมันเต้นก็โซนตี้สองก็โทรมาแถมนะ โทรมาแถม ก็ตี้ว่าพลาดไปก็กลางวันนี่มันตึง สายมันตึงว่างเนาะนะ ถ้าว่ามันกลาง มันอันเหมือนเจ๊านี่สายมันถี่หน่อยเนาะ แดดออกมาแถมแล้ว เอาละ ศรัทธาญาติโยม ต๋อนนี้ไปเฮามาฟังอันนี้ก่อนเนาะ ข้อคิดนะ เปิ้นว่าข้อคิดนะ เปิ้นว่าอยากดีมีจ๋นก็ต๋าม ในของเฮาบ่เจ็บบ่ป่วยบ่ไข้นี่ก็ปอใจ๋แล้วนะ ฟังข้อคิดก่อนเนาะ ศรัทธาเนาะ อยากดีมีจ๋น ขอหื้อเป๋นคนดีก็ปอใจ๋แล้ว แต่กั๋นเนาะ จะตุ๊กข์จะยากจะอับจ๋นกั้นอยากปานใดก็ต๋าม เฮาเป๋นคนขี้ลักขี้ขโมย มอกปออยู่ปอกิ๋นก็ปออกปอใจ๋แล้ว นี่ ผัว สามีเนาะ กลับจ๊า เผิมากลับเถิงบ้านก็ปอใจ๋แล้ว นี่ ภริยานะ ขี้บ่น ขี้บ่นใส่ใจ๋ก็ปอใจ๋แล้ว นี่ มันก็ขี้บ่นพ่องอั้นน่ะ ความจริงนี่ เปิ้นโจ๋มเปิ้นสามนี่ก็เป๋นธรรมะ เปิ้นกับเปิ้นโปรย เปิ้นโปรยตานอยู่เหมือนกั๋นนะ ผัวลองฟังผ่อดีๆ เถาะ เมย์มันโจ๋มมันสามน่ะ มันเป๋นกำดีล่อนๆ ลูก มันเป๋นกำเตื๋อนน่ะ เหมือนกับธรรมะเหมือนกั๋นนะ มันบ่นนะ สูจะไปกิ๋นเกินก่าอันเหล้านั่นน่ะ เออ มันเปลืองสตางค์ มันแปงยาเนี่ย ก็ถูกแล้วนี่เนาะ เอามาหื้มันดีนี่ก่า เดี๋ยวนี้มันได้นะ ก็กิ๋นนักล้ำไปนี่ก็ เออ ไปอยู่ร้านเหล้าตองมันถ่าเนี่ย เออ มันก็ปลอดโปร่งหมดอะ ศรัทธาญาติโยม น้ำต๋าหุนตางเนี่ย ใผมันขี่รถไปไหนล้ำเหลือ ภรรยาขี้บ่นใส่ใจ๋ก็ปอใจ๋นะ แล้วก็เด็กน้อยดื้อซน สอน แต่เฮาสอนได้นี่ก็ปอใจ๋แล้วนะ ละอ่อนนี่มันเธอก็สอนบ่ได้นะ สอนก็เถียงอยู่ป๋องๆ นะ เถียงกำบ่ตกฟากอะ เปิ้นว่านะ มันดื้อมันซนจะใดก็ต๋าม มันสอนได้นี่ก็ปออกปอใจ๋แล้ว เมืองจะไปย้านเออ เนี่ย ไปขึ้นไม้ก็ไม้เนอะ เนี่ย บ้านเรือน บ้านเฮือนเฮาเล็กหรือใหญ่ อยู่ได้ก็ปอใจ๋แล้ว นี่ เปิ้นจะกี่เฮือนจุนกั๋นนะ คนเฒ่าก่อนเปิ้นว่านะ เออ แบรนด์เมน แบรนด์เนม อีกอะ แบรนด์เนมหรือไม่ ใจ๊ได้ก็ปอใจ๋นะ ก็ปอใจ๋แล้ว ปัญหาหนักเบาแก้ไขได้ก็ปอใจ๋แล้ว นี่ เกิดมาจาตินี้ มีดีก็ปอใจ๋แล้ว ชีวิตคนเฮาเต้านี้ก็ปอ มีเต้าอี้ก็ปอนะ ปอใจ๋ ปอใจ๋แล้ว ศรัทธาญาติโยมตังหลาย ขอบคุณพุทธิธรรมคนเดิม นี่ อันนี้บ่ใจ้ธรรมดานะ พุทธิธรรมคนเดิมนี่นะ ศรัทธา เปิ้นเป๋นรองเจ้าคณะอำเภอลี้กั๋นเน่อ อยู่วัดปู๊นน่ะ อยู่ปู๊นน่ะ เมืองลี้นะ ก็เปิ้นอันส่งไลน์มาหื้อเนาะ ขอบคุณหลายๆ แล้วก็ยังมีแถมบทนึ่ง ศรัทธาญาติโยมตังหลาย ก้อยฟังไปเต๊อะนาย ตุ๊ลุงก็ติ๊กไว้ มันก็ได้ทำการบ้านไว้นะ ศรัทธา จู่ๆ นี่จะมาอู้เลยบะ บะ บะ อย่างนั้นนี่บ่ได้ อย่างนั้นผู้แทนนะ เปิ้นอู้จ๋าอย่าง เนี่ย อันนี้เฮาก็ อันใดดีก็มาเก็บก้อนไก่มา กึ๊ดว่า เอ๊ะ พวกนี้เอาหยังไปอู้เปิ้นเนี่ย ศรัทธาอี้นะ เออ มันก็ต้องค้นคว้า ศรัทธาญาติโยมตังหลายนะ ก๋านฟังเตสน์ฟังธรรมนี่ก็เหมือนกั๋น ฟังน้ำฟังธรรมนี่นะ บ่ใจ้ว่า กั๋นอย่างเฮา แลงเบิดเตสน์ธรรมตุ๊อุ้ยเน่อ อันสบายก่ะเนาะ เฮาก็ผ่อในธรรม แต่ว่าอันนี้เฮาก็เอาอันนั้นหน่อย อันนี้หน่อยมาผสมผสานกั๋นไป เอียกะ ก๋านฟังนี่แน่ เปิ้นว่าก๋านเฮาตั้งใจ๋ฟังนี่ก็ได้ประโยชน์นะ เรียกว่า สุสสูสัง ละภะเต ปัญญัง นะ ก๋านฟังโดยดีย่อมเกิดปัญญา ตุ๊ลุงนี่ ต๋ามปกตินี่ชอบฟังเปิ้นนะ ชอบฟังครูบาอาจ๋ารย์ยามคืนแล้วเนี่ย เปิ้นอู้กั๋นนะ โอ้ย ม่อนมันตังนั้นนะ มันสมองแต๊ๆ อย่างตุ๊ลุงนี่มันถ่าเนี่ย กั๋นว่ามาสองคนนี่นะ มันแดนเปิ้นเนาะ มันเหมือนอู้คนเดียวเฮ้ย เฮ้ย ใจ้หั้นหูนี่ กั๋นเปิ้นมาสองคนนี่นะ เอาไมค์คนละไมค์นี่นะ มันแดนเปิ้นเนาะ โห มันแดนเปิ้น มันเหมือน อัน หยังก็เปิ้นเรียกว่าศิลปินไมค์เดี่ยว อ้าว อู้เถิงเรื่องนักเตสน์เนี่ยนะ ศรัทธาญาติโยมตังหลาย เปิ้นเตสน์น้ำเตสน์ธรรม อย่างเฮาฟังเนี่ย เฮาเก็บก้อนไก่เอามา นักเตสน์ตี้ดีนั่นน่ะ เปิ้นว่ามีห้าอย่างตวยกั๋นเน่อ อันนี้เรียกว่า องค์แห่งธรรมกถึก คือนักเตสน์ห้าอย่าง นึ่ง แสดงธรรมไปโดยลำดับ บ่ตัดลัดหื้อขาดความเนาะ อย่างตุ๊ลุงเตสน์ธรรมมาลัยโผกด้วยเนาะ สมมุตินะ เตสน์เป๋นโผกนี่นะ สุรานามาหินี อย่าอู้มาเอาไว้คาถานะ สาธะโว ตัดเอาหั้นหน่อยๆ นะ อันนี้มันก็เตียวก็เปิ้นก็บ่เข้าใจ๋ แต่ตุ๊ลุงมีเหมือนกั๋นนะ ตัดเอาหั้นหน่อยๆ นะ แต่ว่าเปิ้นบรรยายนี่ก็ลบลัดหื้อตัดความนี่นะ อันนี้ก็ข้อนึ่งเนาะ ข้อสอง อ้างเหตุผลแล้วก็แนะนำหื้อผู้ฟังเข้าใจ๋เนี่ย บุญมันเป๋นจาใดนะ อย่างลุงนั้นเปิ้นเกยไปวัดนะกะ แม่เปิ้นก็เดินน่ะ ก็ตุ๊ลุงว่าจาใดก็ว่าโตยบ่ฮะกะ ได้เข้ากล่องไปน่ะ โอ้ ป้อออกวันนี้มาวัดกะ ป้อออกวันนี้มาวัดกะ มันว่าโตยเปิ้นดีๆ อะ โอ้ ยังมาว่าอยู่ตุ๊ลุงอะ เออ ยังมาว่าตุ๊ลุงน่ะ จะหันหายแล้วนี่ จะหันหายจาใด คิงจะเอาจาใด ใส่กั๋น อันนี้เปิ้นเกยไปวัดเนาะ อ้าว อ้างเหตุผลแนะนำหื้อผู้ฟังเข้าใจ๋ บุญเป๋นจาหื้อ บาปเป๋นจาหื้อ อย่างกั๋นเนาะ ข้อตี้สาม ตั้งจิตเมตตาปรารถนา หื้อปันประโยชน์แก่ผู้ฟัง นี่ ปรารถนาหื้อเป๋นประโยชน์แก่ต้านผู้ฟัง นี่ ก็อย่างศรัทธาญาติโยมเขาตึงวันเนี่ย เฮาฟังลอ ครูบาอาจ๋ารย์ว่านะ กั๋นเวลาว่าไฟฟ้าดับก็ดี อินเทอร์เน็ตบ่ดีก็ดี บ่ได้ยินนั่นนะ โปโต โหยหาดู เอ๊ะ ก็ตุ๊เจ้าหมู่นี้ไปไหนหมด ยีดักแซบนี่นะ กว่าตี้วิทยุมันจะออกจากหื้อแม่หลวงเขาได้ยินเนี่ยนะ หลวงเอ๋ย มันแจ่มแฮมดีนะ เสียงตุ๊ลุงอู้ตี้เนี่ย วัดพระธาตุดอยน้อยเนี่ย มันไปพระปูนก็ว่า ป้อหลวงนั้นอาคมว่านะ มันไปกรุงเทพฯ แล้วปิ๊กมาว่าดู โอ้ เดี๋ยวนี้ย่ำเถิงนครสวรรค์นี่ เปิ้นว่าอันนี้ เก๊ามันนะ หัวปู๋ บ่ใจ้หัวปู๋กะ ศูนย์มันนี่ก็หาเนาะ ศูนย์อินเทอร์เน็ตนี่นะ แม่ปู๋มันอยู่ปู๊นน่ะ กรุงเทพฯ ปู๊นน่ะ ตุ๊ลุงอู้ปุ๊บนี่นะ มันไปกรุงเทพฯ แล้วย้อนปิ๊กว่ะ ดู เอี้ยดู โอ้ มันก็ทำงานหนักเหมือนกั๋นเน่อหลวงเน่อ แม่หลวงเขานี่กั๋น มันได้ยินกั๋นบ่โด เดือดร้อนกั๋นนี่ นะ เนี่ย กว่ามันจะได้ยินเนี่ยนะ มันแจ่มแฮมดีนี่นะ สมมุติว่าลุงเต็กนะ เต็กปุดเต็กแม่นนะ มาเยี่ยมดังไอ้นะ ปุดเหือปูเหือแตกกั๋นแหละ อาจ๋ารย์วิศวัตรก็โทรมานี่ อ่ะ ตุ๊ลุง ผมเปิดรออยู่เนี่ย ตุ๊ลุงยังเปิดมาน่ะ เออ แต่ก็ตังลุงเปิ้นปิดระบบค่า มันมีสะปะนะหลวง กว่ามันจะได้ยินออกจากวิทยุมันแจ่มแฮมดีเน่อ แต่บ่าเดี่ยวนี้ราบรื่นดีนะ เนาะ ศรัทธาว่า วางนี่มันบ่ใค่เดือดร้อน ได้ยินชัดเจนดีเนาะ นะ ปี้น้องเมืองฝางก็ได้ยินนะ เช็คระบบแล้วนี่ ได้ยินหมด แม่แจ่มก็ได้ยินนะ ข้อตี้สี่ ไม่แสดงธรรมโดยเห็นแก่ลาภ โอ้โห วันนี้นี่มันใส่ใบห่ามาเว้ย ใบสีโมง โมงแต๊ๆ นะ มันจะโมงซูเปอร์แมนไหนเนาะ เยียะเตะทำมนๆ นะครับเราเนี่ย อันนี้มันใส่มาเนี่ย อันนี้จะได้เนี่ย โอ้ ใบซาวสองใบ เอาแฮมดีเอาเว้ย อี้ก็บ่ได้เนี่ย ศรัทธาเนี่ย ใช่ไหม ตุ๊ลุงบวชใหม่นะ หื้อมันเกยนะ ตุ๊ลุงเนี่ยเอาธรรมอันนี้กั๋นว่าวันศีลคนเฒ่ามานอนวัดยะ แต่งเอาไปเตะเปิ้นฟังนี่ ป้อน้อยป้อหนาน เปิ้นก็ได้สอนนี่ โอ้ ครูบาอาจ๋ารย์ตุ๊ลุงหนักเน่อ ตี้เปิ้นสอนหื้อเป๋น สอนเตะธรรมนี่นะ สอนธรรมยองก็มีนะ ก็มี ตังเนี่ยกะ ต้านหลวงป้อ ตี้เปิ้นก่ำลังปิดศพไปว่านี่ เปิ้นก็สอนนะ แล้วก็ป้ออาจ๋ารย์ป้อหนานอ้าย แก้วสุขนี่ เปิ้นเป๋นป้อจ๋ารย์เนาะ แต่ป้อหนานวีรทัศน์ เตชะวงศ์นี่ก็เปิ้นก็สอน อันนี้นี่กำกับตลอด เพราะว่าเปิ้นเป๋นจ๋ารย์มาตลอดนะ เป๋นตึงป้อจ๋ารย์ เป๋นตึงป้อหลวงเนาะ แล้วก็ป้อหนานมานะ ป้อหนานมา ป้อหนานมานี่ กิตติวงศ์อะนะ เนี่ยเปิ้นก็สอน เปิ้นเอาธรรมของตุ๊ลุงเตะอะ เอาตุ๊ ตุ๊ เอาธรรมป้อไปอะ เตะป้อลอ ธรรมหยังป้อ ธรรมหอยไห ตุ๊ลุงไปเขียนไว้นะ ไปเขียนหื้อนะ เอาไปเตะหื้อคนเฒ่าฟัง โอ้ ม่วนแต่มันหายไปไหนเห็นนี่กะ เสียดายนะ ธรรมไปเขียนนะ ธรรมเก่าเนาะนี่ ไปเสียหายเนาะ ขึ้นหายอยู่อะ ธรรมหอยไห ฉะนั้นก็แสดงธรรมโดยบ่หันแก่ลาภเน่อหลวงเน่อ บ่หันแก่ลาภ ลาภก็คือลาภสักการเป๋นอันปัจจัยกั๋นอย่างนี้กะนะ บ่ใจ้ลาภแดงๆ เจ้าอันหัวแม่มือแดงนะ บ่ใจ้นะ ข้อตี้ห้าสุดท้าย ไม่แสดงธรรมกระทบตนและก็ผู้อื่น คือไม่ยกตนเสียดสีผู้อื่น นี่ ศรัทธาญาติโยมตังหลาย อ้าว อันนี้แปลว่าภิกษุ ภิกษุผู้เป๋นธรรมกถึกนะ พึงตั้งองค์ห้าเหล่านี้ไว้ในตนเน่อ คือหนึ่ง บ่แสดงธรรมเปื้อหัน บ่แสดงธรรม ก๋านแสดงธรรมโดยไม่ลำดับ โดยลำดับ บ่ตั้งแต่ขั้นต่ำจ๋นเถิงขั้นสูง นี่ บ่รวบรัดตัดความ หื้อตัดความ แล้วก็บ่แสดงธรรม จะแสดงธรรมโดยย่อหรือพิสดารก็ได้ นี่ โดยย่อโดยพิสดาร แล้วก็ แต่ว่าอย่าได้หื้อเสียเนื้อความตี้สำคัญ นี่ ข้อตี้สอง ข้อตี้หนึ่งนะ ข้อตี้สองแล้วเป๋นจะหื้อ อ้างเหตุผลแล้วก็จี้แจงแนะนำพร้อมด้วยอุปมาอุปไมย นี่ หื้อผู้ฟังเข้าใจ๋ บ่หื้อมีข้อสงสัยสนเท่ห์ นี่ เปิ้นว่านะ ข้อตี้สามนะลูกเน่อ ข้อตี้สามนะ เปิ้นว่าหื้อ คือตั้งเมตตาจิตปรารถนาตี้จะหื้อผู้ฟังได้ฮับประโยชน์จริงๆ นี่ หลวงเอ๋ย บาปมันเป๋นอย่างอั้น บุญเป๋นอย่างอี้กะ ข้อตี้สี่ เคารพต่อธรรม นี่ เคารพต่อธรรม มุ่งประกาศศาสนธรรม เป๋นตี้ตั้งเปื้อเป๋นพระธรรม เป๋นพระธรรมแผ่หลาย เปื้อหื้อเป๋นพระธรรมแผ่หลาย เป๋นประโยชน์แก่ เกื้อกูลแก่มวลหมู่มากนะ แต่คนชนหมู่มากอะ บ่ควรนักไปตังหลาบ คือหันแก่ก๋านเตสน์ โอ้ ก๋านเตสน์หนา วันนี้ โอ้ ตั๋วปู้แดงด้วยนี่ แล้วก็ข้อตี้ห้าเนาะ ข้อตี้ห้าสุดท้าย เปิ้นก็บอกว่า นะ ไม่พึงถือธรรมนะ ของตนเนี่ย ไปด่าผู้อื่นโดยเจตนา แล้วก็บ่พึงยกตนข่มท่านในก๋านแสดงธรรม นี่ อันนี้ก็จบลงไป เอามาขั้นตอน โอ้ ได้หลายนาทีอยู่กั๋นนะ ปอดีอยู่กั๋น อันนี้ก็จบไปในโรงเด้อ ก๋านเตสน์น้ำเตสน์ธรรมนี่นะ บ่ใจ้จะแสดงธรรมหันแก่ลาภ วันนี้ก็มีเจ้าภาพอยู่นะ มีเจ้าภาพอยู่ ก็เดี๋ยวค่อยประกาศเนาะ แล้วก็ศรัทธาญาติโยมตังหลาย เอาอันนี้มาไว้กำนึ่งก่อน ศรัทธาญาติโยมเนาะ ว่าไปเวลาตุ๊ลุงตึงเปิ้นเลอะนะ อันนี้อันใดหยังมาว่า อันนี้ก็ติ๊กไว้แล้ว ความสุขความพอใจ๋ ความสุขความปอใจ๋นะ ก็คือความสุขจากก๋านเฮามีทรัพย์สินเงินทอง อันนี้ก็คือว่าเฮามีเงินมีทอง มีทรัพย์สินเงินทองนี่ก็ ครอบครัวก็ดีขึ้นมา เฮาก็บ่ได้ตุ๊กข์ผานกั๋นยาก บ่ได้ไปฮับจ้างอ้างใบ โห บ่ได้ตากแดดนี่นะ ความสุขจากก๋านมีทรัพย์เนี่ย แล้วก็จากก๋านใจ๊จ่ายทรัพย์ตี้บ่มีโต้ษ เงินคำกำแก้วตี้ได้มาโดยความ เรียกว่า โดยความบริสุทธิ์ใจ๋ บ่หลอกลวงใผ บ่ฉ้อบ่โกงใผ มาเลี้ยงจีวิต คือเป๋นน้ำพักน้ำแรง น้ำบ่าน้ำแฮงเฮาตังนั้น ความสุขเหล่านี้นะ อาจนำปาหื้อเกิดความหลงประมาทนะ บางทีก็หื้อเกิดความหลงประมาท ก๋านแสวงหาตี้บ่ชอบพ่องเนี่ย เอาทรัพย์สินเงินทองไปใจ๊ในตางตี้ผิดๆ พ่อง ทำหื้อคนอื่นเดือดร้อนนะ เป๋นบาปเป๋นกรรมแก่ตนเองนะ จะเป๋นบาปเป๋นกรรมแก่ตนเองได้ แต่ถ้าฮู้จักใจ๊ทรัพย์นะ ก็จะเกิดคุณประโยชน์ แต่บางคนก็หันแก่ได้นะ เปรียบเงินทองนั้นเป๋นพระเจ้าตี้จะบันดาลความสุขหื้อ ยอมได้ เปื้อเงินมีเงินนัก เปื้อเงินมีเงินนักๆ อี้นะ ยอมได้เปื้อมีเงินมีทอง มีเงินมีคำนักๆ ก็มีความสุขแล้วนะ จะอยู่อย่างใด จะอยู่กับใผ จะอยู่ตี้ไหน จะเป๋นอยู่อย่างใด หื้อเฮามีเงินก็เป๋นสุขอี้นะ เงินคำนี่มันอำนวยความสะดวกแก่ในจาตินี้ จาติเมืองคนนี่เนาะ ถ้าว่าไปเมืองอื่น จะไปสู่ภพอื่น โลกอื่นนะ ก็บุญนะเนาะ สาระบุญกุศลนะเนาะ ตี้จะเป๋นตั๋วจ่ายไปนะ ความสุขของคนบางคนอยู่ตี้เงินทองวัตถุ แต่อยู่ตี้ความฮักความปอใจ๋ ยอมเป๋น ยอมต๋าย ทุกข์ยากลำบาก จะใดก็ยอม อย่างตี้เฮาได้ยินเรื่องราวของลูกท่านมหาเศรษฐี เปิ้นฮักกับคนใจ๊วะ จะเป๋นอันบุญญาบารมี หรือว่าเป๋นวาสนาแต่ก่อนเก่า หรือว่าเป๋นตั๋วป้อตั๋วแม่กั๋นเนาะ เป๋นตั๋วกรรมตั๋วเวรตั๋วบุญตั๋วกุศลด้วยกั๋น เป๋นกู้ฮักแปงแฝงใฝ่ เปิ้นจะเป๋นกู้บุญกู้บารมีกั๋นฮู้เนาะ มีความฮักในคนใจ๊ บูชาความฮัก บูชาความฮัก เงินทองก็บ่ต้องก๋าน เกียรติยศก็บ่เอานะ ลูกท่านเศรษฐีนี่นะ ขาดเขา นางก็จะอยู่บ่ได้ ก็หมายความว่ามีความสำคัญกับเขา จะขอหื้อเขาอยู่กับเฮาก็มีความสุขแล้วนะ ก็เลยปากั๋นหนีไปสร้างจีวิตใหม่นี่ อันนี้ปู๋จาความฮัก แล้วก็ความสุขจากก๋านมีเกียรติ มียศเนี่ย ยศถาบรรดาศักดิ์นี่ก็คือเปิ้นเอามาหื้อ คุณงามความดีตี้ทำไว้ เปิ้นก็หื้อประดับเกียรติ ประดับยศอี้นะ ครูบาอาจ๋ารย์เฮาก็เหมือนกั๋น เวลาเปิ้นมีคุณธรรมจั้นสูง เปิ้นมีบารมีอี้นะ เปิ้นก็ได้ฮับเกียรติยศ ได้ฮับต๋ำแหน่งเนี่ยเนาะ ได้ฮับต๋ำแหน่งต่างๆ ก็คือประดับบารมีของเปิ้นนะ ความสุขจากก๋านมีเกียรติ มียศ มีต๋ำแหน่งหน้าตี้ตางสังคม ยอมเสียสละเต้าใดเต้ากั๋นนะ เงินทองมีก็บ่เสียดายละนะ บางครั้งบางทีนี่ก็จะผิดบ่ถูกต้อง ใผจะเกลียดจะจังก็บ่สนว่า ขอหื้อเฮาตั๋วเฮาได้ นี่ ขอหื้อเฮาได้มาเต๊อะ นี่นะ เป๋นอย่างตี้เฮาต้องก๋าน เฮาก็มีความสุขแล้ว นี่ ก็เวลาได้มาเฮาก็มีความสุข ความสุขกับความดีนี่มันเหมือนกั๋นก่อ ความสุขกับความดี มีความสุขนักในเวลาอู้ ได้อู้ ได้ทำหยังตี้ดีๆ ก็เป๋นอย่างใดก็ยอม หัวใจ๋ก็มีแต่ความดี ยอมตุ๊กข์ ยอมลำบาก ยอมเสียสละ เปื้อความดี จะอยู่กับใผตี้ไหน ก็กึ๊ดแต่สิ่งจะหื้อสิ่งตี้ดีๆ หื้อนะ กึ๊ดเถิงความดี เฮาก็มีความสุขแล้ว ตี้เฮาได้แบ่งปัน ได้จาคะ ได้หื้อปันเปิ้น เปิ้นตุ๊กข์ไร้เข็ญใจ๋มา เฮาหื้อ เปิ้นมาบิณฑบาต เฮาก็ใส่บาตรอี้นะ กึ๊ดเถิงเมื่อใดเฮาก็มีความสุขละนะ เวลาเปิ้นใค่ได้ เฮาหื้อต๋อนตี้เปิ้นใค่ได้นี่ อานิสงส์แฮงเน่อ เวลาเปิ้นใค่ได้ เฮาเอาปันเปิ้น เปิ้นก็ฮับไปอย่างนั้นเนาะ อี้นะ โอ้ อานิสงส์ก็แฮง เวลาเปิ้นอยากกิ๋นข้าว เฮาเอาข้าวหื้อเปิ้นนี่นะ หื้อเปิ้นกิ๋นแล้วอิ่มนี่นะ โอ้ย มันภูมิใจ๋เฮา ได้อานิสงส์ แต่บางคนนี่เปิ้นก็มาตานโก๊ะข้าวต๋อนตี้เปิ้นฉันข้าวแล้วแล้วเนี่ย เอาเน่อตุ๊เน่อ โอ้โห ทำมาสุดฝีมือแล้วเนี่ย มันอิ่มไปแล้วเนี่ย สูก็มาจ้าเนี่ย เอาแล้ว ศรัทธาญาติโยมตังหลายนะ ข้อคิดตางธรรมก็จบลงไป ศรัทธาญาติโยมก็ฟังกั๋นอยู่เนาะ ก็อู้เอิ้นกั๋นไป มีแถมอย่างนึ่งเน่อ ศรัทธาญาติโยมตังหลาย จะเอานิทานมาแถมท้าย แถมสักเรื่องเนาะ ก็เกยเล่าเกยบรรยายละ สำหรับนิทานธรรมเลยนี่นะ เปิ้นเป๋นอย่างอี้นะ เพราะว่านายทองคำ เรื่องคนตระหนี่กับนายทองคำ นายทองคำนี่บ่ใจ้ว่าจื้อทองคำ คือนายนี่เปิ้นมีเงินมีคำ เป๋นนิทานนี่ก็ ซึ่งก็นำมาจากนิทานอีสปเหมือนกั๋นนะ เรื่องมันก็มีอยู่ว่า อี้นะหลวงเน่อ เรื่องมันก็มีอยู่ว่า ในเมืองใหญ่แห่งนึ่งนี่ ยังมีจายคนนึ่งนะ เป๋นคนร่ำรวย เป๋นมหาเศรษฐีว่ะดู ร่ำรวยเป๋นมหาเศรษฐี เปิ้นว่ามีนิสัยตระหนี่ถี่เหนียว ตระหนี่ เปิ้นว่าเป๋นคนขี้จิ บ่กิ๋นบ่ตานเนี่ย อยู่คนเดียวเดี่ยวโดด บ่มีลูกบ่มีหยังอะ บริวารแวดล้อมก็บ่ใค่มี เปิ้นไปกิ๋นไปตาน ตานเตนก็บ่ได้เปิ้น อยู่คนเดียวเลยนะ เป๋นเศรษฐีดู เพราะว่าขี้เหนียวใน จุนเป๋นตี้เลื่องลือทั่วไปในหมู่บ้าน เมื่อว่าทำงานได้เงินได้คำมาแล้ว เต้าใดเต้าใดก็บ่ยอมไปใจ๊ไปจ่ายนะ ไปใจ๊ไปจ่ายหาความสุขอะ ก็แกก็เลยว่าบ่ใค่สุขสบาย เพราะว่าเซาะเบ้หาเงิน บ่เอาความสุขใส่โต๊ะเก่านะ สู้ยอมอดอยากปากแห้ง จ๋นว่าสะสมทรัพย์สมบัติเอาไว้ ได้มามากมาย ก็มีตึงเรือกสวนไฮ่นาก็ซื้อไว้เนาะ ของเก่าของเดิมเปิ้น ตี้ดินก็ว่างเปล่าแถมหลายผืน ต่อมานี่จายตระหนี่คนนี้นะ ก็มากึ๊ดว่า อันทรัพย์สมบัติของเฮานี่ มันกระจัดกระจายละไป ไฮ่นาป่าตาง สวนก็ดี สวนบ่าลำไยตางปูนก็มี ตางสวนเหนือสวนใต้นี่นะเนาะ เออ อยู่มาบ่เป๋น เปิ้นว่ามันกระจัดกระจายอยู่บ่เป๋นตี้เป๋นตาง จึงนำเอา ออกขายหมดว่ะ ขายไฮ่ขายสวน มีเต้าใดก็ขายเกือบจะตังผืนน่ะนะ แล้วก็เอาเงินคำกำแก้วตี้ขายสวนน่ะนะ ไปซื้อทองคำแท่ง โอ้ เป๋นกำกึ๊ดดีๆ เนาะ ไปซื้อทองคำแท่งเป๋นหลิ่มเป๋นหลิ่มนี่นะ ก่อนนี้เปิ้นมีธนาคารโดย ซื้อ ขายซื้อแล้วก็เอาไปซื้อทองคำไว้ ซื้อทองคำแล้วไว้ตี้ไหน ซื้อทองคำมาจ๋นหมดเป๋นแท่งเป๋นแท่งนะ นำไปแล้วขุดดินซ่อนฝังไว้ว่ะนะ ขุดดินฝังไว้ซ่อนไว้ว่ะ เอาซุกซ่อนไว้ปื้นต้นไม้ใหญ่ต้นนึ่งนะ ทุกวันทุกวันจายตานีก็จะแอบ จะต้องแอบไปขุดเอาทองนั้นมาดูมาชมเชยว่ะ อยู่ครบถ้วน มานับผ่อมันว่ามีกี่แท่ง มันครบถ้วนหรือไม่ เพราะไอ้นะ ปลวกกิ๋นมองก้าไอ้เนาะ ก็มาชื่นชมนะ อยู่หั้นวันนึ่งเนาะ ปรากฏว่าก่ำลังขุด ขุดผ่ออันทองคำก่ะ เป๋นว่ามีขโมยเดินผ่านมาว่า ปะโถ มาหันใส่แต๊ หันใส่โดยบังเอิญก่ะ จายตานีนะก็ชื่นชมทองคำของตนเป๋นตี้อกปอใจ๋แล้วนะ ก็ฝังไว้อย่างเก่าอย่างเดิมเรียบร้อย อยู่นี่เน่อลูกเน่อ จะไปหนีหายไปไหนเน่อนะ แล้วจึงกลับบ้านไป ขโมยก็ปลดว่าได้ ขโมยกับโจ๋รนี่มันเป๋นปี้กับน้อง ขโมยก็ได้แอบโอกาสได้หันแล้วนี่เนาะ โอ้ เป๋นโจคดีกั๋นนะ ก็ได้กุ้มไปกุ้มกิ๋นน่ะเนาะ นั่นเนาะ ก็ไปขุดเอามาว่ะ ไปขุดเอาทองคำนั้นมาทั้งหมดเลย นี่ โอ้โต้ ปอลุงเจ้า เมื่อตี๋นฟ้ายกลุงสางของวันใหม่แล้ว นายอันนี้ก็ไปใจ๋กั๋นเนาะ ไปใจ๋ผ่อ ปะโถ เหลือก็ขุมเป๋า หมดสิ้นประดาโตแล้ว จายตานีนะ ก็บ่จ่างจะหื้อว่า ปะโถ ทองคำหาย นางไห้โง่ๆ หั้น เสียอกเสียใจ๋ นางไห้โง่ๆ นี่ อยู่มา อยู่ต๋ามลำพัง ไห้อยู่หั้นคนเดียว จายตานีนะก็ไห้อยู่หั้นคนเดียว แล้วก็มีจาวบ้านมาปะใส่ ถามเปิ้นว่า เออ ต้านเศรษฐีไห้หยังนะ สอบถามเรื่องราว อ้าว ก็เป๋นอะหยังไป ต้านเศรษฐี เถิงมานั่งร้องไห้ขี้มูกโป่งอยู่ตี้นี่นะ คนเดียวฮะ อะนะ เออ จะมีอะหยังเล่า จาวบ้านเอ้ย ขโมยเนี่ยมันลักขุดเอาทองคำตี้ข้าฝังไว้เนี่ย ไปจ๋นหมดจ๋นเส้ง บ่เหลือสักแท่งเลย มันขุดไปหมดเลยนะ เออ ข้าต้องต๋ายแน่ๆ ซี้แงแก๋ เออ ในคราวนี้แล้ว เอโด นะ เออ เปิ้นบ้าน เปิ้นบ้านผ่อต้านเศรษฐีขี้เหนียวคนนี้นะ อย่างสมเพช แล้วก็หันใจ๋ปอๆ กับ ปอๆ กั๋นจึงกล่าวเนาะ จึงกล่าวว่า เออ อย่าโศกเศร้าเสียใจ๋ไปเลยต้านเอ๋ย ไหนๆ สมบัติของต้านเนี่ย ก็บ่เกยเอามาใจ๊ประโยชน์อะหยังอยู่แล้ว หันแต่ขุดมา หันแต่ขุดกับมันฝังอยู่ตึงวันตึงวันนั้นแล้วนะ บ่ได้เอามาสร้างประโยชน์อะหยังเลย บ่จ้วยเหลือสังคม บ่ทำบุญสุนตานหยังสักอย่าง แต่ก็แค่เพียง ต้านเอาไปฝังไว้ก็แค่เพียงปิ้นก้อนหิน อยู่ในฝังหลุม เอาดินกลบไว้เท่านั้นเอง บ่มีก้ามีสินหยังสักเต้าใด เอ้ยนะเนาะ อย่าไปมัวแต่นั่งร้องไห้เลยนะ แล้วเปิ้นบ้านคนนั้นอู้จ๋าแล้วก็เดินจากไป นี่ เออ เรื่องนี้เปิ้นสอนหื้อฮู้ว่า สติปัญญา ความฮู้ หรือว่าสมบัติเงินทองต่างๆ นั้นนะ ถ้าเฮาเอาออกมาใจ๊หื้อเกิดประโยชน์ เปิ้นว่าออกมาเป๋น มาใจ๊เป๋นประโยชน์ ออกดอกออกผล มันก็มีก้า บ่ต่างจากทองคำตี้มันฝังดินไว้ นี่เนาะ แม้ว่ากระทั่งว่า ความฝันของทุกคน ถ้าเฮาบ่ได้ลงมือทำแล้ว ความฝันนั้นก็บ่เป๋นความฝันตี้เป๋นจริงนะ จบลงไปซะนะ จบประมวลเนาะ อันนี้เปิ้นเปรียบเหมือนว่าทองคำนั่นน่ะ เหมือนกับ สติผญาปัญญาเฮา ผ้าคลุมในฝักแล้ว มาออกมาใจ๊เนาะ บางพ่องเปิ้นมีวิชาความฮู้ เปิ้นเผยแผ่หื้อลูกศิษย์ลูกหานะ สอนหื้อเขาได้ฮู้ได้ปิ๊น เปิ้นว่า อย่างว่าหยังง่ายๆ เนาะ อย่างแป๋งปิ๊นสวย แป๋งปิ๊นตุง แป๋งหยังต่างๆ สะโตงก็ดี เฮาจางกาแป๋งกาปู่ลามปู่จ๋านนี่ เอาละอ่อนวัยรุ่น รุ่นใหม่ แป๋งพ่องลอนะ แป๋งตุงอะ ไปแค่มจะหื้อนะ แป๋งสวยน่ะ สวยอัน สวยอันใบตองเนี่ย ปิ๊นจะหื้อนะ ก็ลองผ่อเด้อ ฝากไว้ เปื้อว่า บ่ใจ้ว่าปิ๊นนายทองคำเนี่ย เอาทองคำไปฝังแล้วก็บ่เกิดประโยชน์หยังนะ บ่ใจ้ บ่ใจ้นะเนาะ เปิ้นเปรียบเหมือนสติปัญญา ปัญญาเนี่ย จ้วยกั๋นไป มีดผ้าฝัก ว่าคลุมในฝักอะเนาะ ศรัทธาเนาะ วันนี้ตุ๊ลุงได้ฮับข่าวสารงานบุญมาแถมงานนึ่งเน่อ ก็จะเอาเข้าในแฟ้มประชาสัมพันธ์กั๋นต่อไป ซึ่งก็วัดป่าไผ่บ่อทองนี่ โดยหน่วยอบรมประชาชนประจำตำบลแม่โป่งเฮานี่นะ อำเภอดอยสะเก็ดนี่ โดยคณะสงฆ์นี่เปิ้นจะมีก๋านประชุม มีก๋านอบรม แสดงพระธรรมเทศนากั๋นอี้นะ เปิ้นจะมีขึ้นในวันเสาร์ตี้ 9 ปู้นเน่อ 9 กันยา 66 ปู้นนะ เวลาก็ 13 นั่นแหละ คือบ่ายโมงอะนะ บ่ายโมงเป๋นต้นไปนะ บริเวณลานธรรม ลานวัดนะ ลานสงบของวัดป่าไผ่บ่อทองเน่อ นะ ก็เจิญไปฟังเตสน์ฟังธรรมกั๋น คณะสงฆ์ตลอดเถิงคณะศรัทธา โดยอาจ๋ารย์ ต้านพระอาจ๋ารย์สมเพชรนะ ปัญญาโน เปิ้นฝากประกาศว่า โอ้ 3 ปี๋แล้วนะตุ๊ลุง ไอ้นะ ตั้งแต่โควิดมานะ จะเริ่มตั้งแต่วัดป่าไผ่บ่อทอง ปิ๊นตี้วัดแรกเนาะ มีเจ็ดแปดวัดตวยกั๋นนะ ตี้เปิ้นจะวนกั๋นไปนะ หน่วยอบรมประชาชนประจ๋ำตำบลแม่โป่งกั๋นเนาะ นะ ในวันตี้ 9 ปู้นนะ 9 กันยา ก็เวลา 13 นาฬิกา คือบ่ายโมง ณ บริเวณลานธรรม ลานสงบ วัดป่าไผ่บ่อทองนะ ได้อาราธนาในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม เจ้าวัดวัดปากตางเจริญ เปิ้นจะได้ไปแสดงธรรมเนาะ อันนี้ก็ก้อยเอาเข้าแฟ้มทำกำนะ อาจ๋ารย์เปิ้นขอฝากประกาศมาเนาะ แล้วก็ตี้วัดพระบาทตากผ้านี่เปิ้นก็ปฏิบัติธรรมกั๋นตึงวันตึงวันเน่อ ศรัทธาเน่อ วันตี้ 18 ปู้นเนาะ นะ เปิ้นปฏิบัติธรรมตั้งแต่วันตี้ 12 เป๋นต้นมา เป๋นอาจารยบูชาในวันกตัญญูหลวงปู่ครูบาเจ้าพรหมมา พรหมจักโกเน่อ วันตี้ 17 นะ เป๋นงานบุญใหญ่เน่อ ตุ๊เจ้าตึง 100 ป๋ายกั๋นเน่อ เปิ้นจะได้มาทักษิณานุปทาน อุทิศบุญกุศลถวายแด่ครูบาเจ้าพรหมมา 39 ปี๋ตี้หลวงปู่ครูบาจากไปเน่อ นะ ศรัทธาญาติโยมตังหลาย นั่นก็ไปร่วมทำบุญกั๋น ใผจะไปเป๋นเจ้าภาพ ฮับอันใดอันนึ่งก็ดี จะฮับเป๋นเจ้าภาพตังโฮงตานก็ 17 นั่นนะ คุณหลายเน่อ จะเป๋นเจ้าภาพโฮงตานก้ำยังก้าก็เจิญกั๋นได้ หรือว่าจะไปฮับสังก็ชุดละ 1,500 บาท จะไปฮับผ้าไตรก็ชุดละ 500 บาทเนาะ อันนี้ก็ยังต้านพระครูณรงค์เปิ้นก็บอกว่า ครูบาจร จันทรังสี อดีตเจ้าอาวาสวัดป่าตาดนี่นะ ถ้ายังเปิ้นยังมีจีวิตอยู่นะ จ๋นเถิงบัดเดี่ยวนี้เปิ้นว่าจะมีอายุเถิง 109 ปี๋เนาะ ครูบาจร จันทรังสีนะ อดีตเปิ้นเป๋นเจ้าอาวาสวัดป่าตาดนะ ป่าตาดบ้านแซมนี่นะ เปิ้นว่า โอ้ หลวงปู่ครูบาจรนี่เปรียบเหมือนดั่งครูบาอาจ๋ารย์ตี้สอนอบรมศิษยานุศิษย์ได้เถิงยุคปัจจุบันนี่ ครูบาจรเน่อ อันนี้ก็ต้านพระครูณรงค์ฝากมาหน่อย ก็ไลน์หากั๋นอยู่ฮะนะ ขอบคุณคุณแม่จงดี เชื้อกันทาเน่อ ก็ตั๊กมาตังไลน์ตังกำลุนนี่แถมเนาะ พระอาจ๋ารย์สมเพชร ปัญญาโน นะ อันนี้เปิ้นเป๋นพระผู้ดูแลนะ หลวงปู่ครูบาตวย ศรัทธาเปิ้นก็หลายนะ ตุ๊เจ้าพระเณรเปิ้นก็หน้อยไปเอกอะเนาะ ก็จ้วยกั๋นผ่อคอยดูแล พระอาจ๋ารย์นิพนธ์ ต้านพระอาจ๋ารย์นิพนธ์จากวัดพระธาตุดอยสะเก็ดตวยเน่อ ตี้ได้ตั๊กมาตังไลน์เพิ่มเติมเนาะ แต่เจ๊านี้ก็มีศรัทธาตี้เปิ้นมาโทรเข้ามานี่ก็มีอยู่เก้าท่านตวยกั๋นน่ะ มีลุงมิตร เอาว่าไปแล้วกั๋นเนาะ ว่าละ ต๋าถูกนี่ว่าไปละ ต่อไปนี่ก็ช่วงสองนี่ก็จะเปิดสายตำกำนึ่งอะเน่อ ใผตี้โทรบ่ติดในช่วงสองนี่ก็โทรมาเน่อ สายมันจะห่างหน่อยนะ โทรมาเช็คคลื่นเช็คสาย แจ้งผลก๋านฮับฟังต่างๆ นะ 089 955 6506 ตะกี้เปิ้นเต็กมา ตุ๊ลุงกดวาง ขอโต้ษตวยเน่อ เพราะว่าตุ๊ลุงก็ในระหว่างนั้นก็ยังบ่เถิงแสดงเปิดสายเตื้อเนาะ อ้าว สายแรกเข้ามาช่วงตี้สอง เจริญปอน เจ้าการครับ โอ้ หลวงพ่อกฤษรอบสอง คิดถึงหลวงปู่นะ หลวงปู่วัดพระบาทตากผ้านะ ผมมาตอนนั้นประมาณสัก 50 กว่าปีแล้วมั้ง ไม่ถึง 40 กว่าปี ผมมาตอนหนุ่มๆ แต่ถามผมว่าหลวงพ่อยังอยู่ไหม แค่แกรู้นะ ผมก็ตอบไม่รู้จะตอบยังไง แล้วมาจากไหน ไหนเขาถามผมนะ ผมก็ตอบไม่ได้อีกแล้ว แต่แกรู้ แล้วจะไปไหน ครูบาบุญจันทร์นี่เก่งนะ แล้วนั่งกรรมฐานอย่างเดียว อาจารย์นั่งมันตอบเนี่ยนะ ครับ มาก่อนเนี่ย แล้วแกตอบเสร็จเลย หลวงพ่อยังไม่ได้บอก หลวงพ่อยังอยู่จนยังไม่ละสังขาร แล้วแกถามว่ามาจากไหน คือมาจากภพภูมิไหน แล้วตายจะไปไหน จะไปนรกหรือไปไหน เขาไม่ได้พูดนะคำเนี้ย แกพูดหมดอะ แกถามเองตอบเองอะ โอ้ สุดยอดเลยอาจารย์พรหมมาเนี่ย ครับ แกไม่ชอบหวยนะ ชอบศึกษาพวกนักเรียนน่ะ พวกเด็กเณรเนินนี่ชอบส่งเรียนสมัยนั้นเนาะ ใช่ ใช่ ครับ อ้าว ถวายความเคารพหลวงพ่อกฤษรอบสอง สาธุครับ 089 955 6506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้หนองบัวไชยปราการ แม่สีทอนก่ะ เจ้า หนองบัวเนาะ ไชยปราการ เจ้า ชัดเจนดีนะ มาถึงบ้านแล้ว ไปใช้ลำไยอ่ะ ฟังวิทยุได้แล้วจ้ะ อ๋อ เจริญพร ขอบคุณเด้อ เจ้า อนุโมทนา ไหว้สาเจ้า โอ้ นี่ไชยปราการมาละ เพิ่งฟังยังมาเด้อแล้วเนี่ย เจริญปอน เจ้า ไหว้สาเจ้าท่านนาน โอ้ แม่จันทร์ศรีว่าแล้วก็มาพอดี แม่จันทร์ศรีสุขา แต่ว่าได้เข้าไปทักไปทายสักอย่าง หันทางอยู่เด้อ แต่ว่าน่ะ แจ่งหัวลิน ว่าบ่ได้ทักทายคนหลาย เจ้าหลายหลายว่า คนหลาย ได้เข้าไปทักไปทาย ตุ๊เจ้าก็หลายตวย ตุ๊ลุงก็หันว่า โอ้ ครูบาอาจ๋ารย์ก็หนักเอ้ย เจ้า ยินดีแม่จันทร์ศรีเนอะ แจ่งหัวลิน เจ้า ไหว้สาเจ้า ฝาง อันนี้แจ่งหัวลินนะ เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ เณรลักษณ์เนาะ ครับผม ครับ เศรษฐีเนี่ยจะเอาทองคำไปฝัง เอาทองคำไปฝังแล้วมาหันขโมยมัน เจ้าว่ามันผกตั้งนี่เหรอ ขโมยมันผกตั้งหลายวันแล้วเหรอ กว่ามันจะเอา ครับ มันผกแล้ว มันผ่อแล้ว เมื่อใดก็ไปฝังเนี่ย มันฝังอยู่เนี่ย มันก็เอา ครับ ก็ผู้ชายก็จ้างเนี่ยใดล่ะ ได้ก็เสียใจ๋นะ ก็ยอมมาผ่อ ก็บ่มีประโยชน์ เอามาผ่อบ่ได้ ยังมาปิ้นไปปิ้นมาผ่อบ่ได้ก็บ่มี ครับผม อันนี้ก็ขอเป๋นก๋ำลังใจ๋หลวงลุงเสมอนะครับ ครับผม สาธุ สาธุ 089 955 6506 อ้าว โทรกั๋นเข้ามาแถม เมื่อคืนเปิ้นก็ฟังครูบาดอยเนอะ หลวงปู่ครูบาดอย ครูบาดอยนี่เปิ้นก็จะมาคืนวันจันทร์ค่ะเนาะ เจริญปอน นมัสการครับลุง อ๋อ ยายพรร้องวัวแดงอะ เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดี ยินดีนะ หลาย อยู่หลายๆ เนอะ บุญฮักษา สาธุ สาธุ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า โยมแม่กับแก้วลำปางเนอะเจ้า ไทลื้อ กับแก้วลำปางเนาะ เจ้า ไทลื้อเจ้า บ้านป่ากล้วยอะ ไทลื้อ บ้านกวยฝ้ายเจ้า บ้านกวยฝ้าย บ้านกวยฮ้องฝ้าย ตำบลกวยแพะเจ้า ได้ไปแต่ว่าฝากพระมหาสมชาทำบุญเน้อเจ้า ก็บ่เป๋นหยัง เป๋นหยังแหละ เจ้า แล้วก็ตุ้งโป่ง ไปตุ้งโป่งก็หันตุ๊ลุง ตุ๊ลุง ต๋ามไปเนาะ มันตุ้งโป่งโยมแม่ก็ไปเจ้า อ๋อ ดีก่ะ ดีก่ะ เจ้า กั๋นเนาะ ตุ๊ลุงก็ติด ติดนะเจ้า สาธุ นี่แม่กับแก้ว บุญฮักษา ไตลื้อนะเจ้า ปี้น้องไตลื้อเน้อ บ้านกวยเน้อ ลำปาง ชุมชน ว่านี่ ชุมชนเวียงหวายก็มา บ่ได้ตั๊กตายกั๋นนะ เวียงหวาย ปี้น้องไตปู๊นน่ะ ตำบลม่อนปิ่นเนี่ยนะ เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้โห ป้อบุญตัน อุบาสกก็แล้วมาคนเดียว ป้อบุญตัน ปิ๊กคำอะว่า ฮะ ปิ๊กคำเออ แต่ว่า ก็มาไล่กั๋นมา สามยอด เออ ดีก่ะ แสดงว่าไล่กั๋นมา แต่ว่านะ เด็กๆ มาเลย ว่ามันได้ไปแอ่วตี้ไหนอ๋อ ก๋ำลังใจ๋หื้อตุ๊ลุงเด้อ ขอบคุณป้อบุญตันนักๆ เน้อ ครับ โอ้ สาธุ ไหว้สา ว่าเปิ้นก็มานั่งฮิมตุ๊ลุงอะเหรอ ป้อบุญตัน ป่าไร่ พระครูโสภณ มาลาแซมโตย เปิ้นก็มานมัสการตุ๊ลุงอยู่ เหมือนๆ ได้ปะกั๋นในกำนึ่ง ป้อหลวง ป้อโสภณเนาะ พระครูเฮา ตางบ้านโฮ่ง ก็หลายท่านน่ะ ตี้เปิ้นมาตั๊กตายก็บ่ได้อู้ได้จ๋ากั๋นดีนะ บ่ว่าจะเป๋นครูบาอาจ๋ารย์ก็ดี ก็ขอเจริญปอนขอบคุณตางเจ้าภาพเนาะ ถวายภัตตาหารเจ๊าข้าวต้ม คุณโยมกนกพิชชัยนา นาล้านนานาพันธ์นะ เปิ้นก็ถวายข้าวต้ม ตุ๊ลุงเขาก็ไปฉันบ้านปู๊นน่ะนะ ต้านพระครูอภิวัฒน์กา ต้านอาจ๋ารย์วรรณชัย พระครูสถิตก็ไปฉันบ้านเปิ้น บ้านเปิ้นมีสามหลังอะวะ แล้วก็แม่บุญปันด้วยเนาะ หลายๆ ท่าน ป้อน้อยบุญปันด้วย ก้อยๆ อ่านแล้วจื้อวันพัดปู๊นเน้อ เจริญปอน ไหว้สาเจ้า แม่หยังจ๊ะ ตี๋นดอยเนี่ย โอ้ แม่หน่อ แม่หน่อ เอ๊ะ อันนี้คนบ้านเฮาอะ โอ้ กูแต่ก็บ่ดอนเด้ ดอนคนเอ้ย แม่หน่อสุกแก้ว ไปอันนี้บ่ได้หอมพุทธกาลมานี่ก็ไหว้ไปมันก็ตานเตียนน่ะ เอ้ย เป๋นหยังก่อน เป๋นหยังแหละ ตุ๊ลุงเผลอละ เผลออธิษฐานจิตละ อันเนี้ยไปตานเตียนวันตี้ 18 เนี่ย โอ้ 19 จะไป ตี้ 20 ตี้ 20 ไปตานตี้ไหน ไปตุ๊ปี้ ไปตางพวก ก็ตางลำปาง อ๋อ เว้ย ดีก่ะ ดีก่ะ ตุ๊ปี้นำไปเนาะ ต้านพระครูพระอาจารย์ประสบโชค ลูก ตุ๊ลูกเปิ้น ตุ๊ลูกตามป้าไป ไปกั๋นหลายกั๋นอยู่ก้า วันตี้ 20 บ่ใจ้ 18 วันตี้ 20 เจ้า สามกั๋นรถอะ โอ้ สามกั๋นตู้ก็ปอดีก่ะ จ้ะ สามตู้ อันอะหยังก็ เปิ้นจะไปอันอะหยังก็ตุ้งหัวจ๊างแล้วลวดลำปางนี่แหละ อ๋อ เดี๋ยว เดี๋ยว เจ้า อ้าว แอ่วม่วนๆ เน้อ ยินดีเน้อ แม่หน่อเน้อ เจ้า สาธุ มันโกรธแล้วมันบ่ติด มันก็ติด เจ้า เปิ้นฟังก็ดีใจ๋แล้ว แล้วก็เนาะ แม่ครูเขาเปิ้นก็ฟังก็ดีใจ๋แล้วเนาะ เจ้า แม่ครูเปิ้นไปปู๊น พระบาทปู๊น เออ เปิ้นไปปฏิบัติธรรมพระบาทเต๊กะ เจ้า เจ้า ยินดีเน้อ เจ้า เจ้า ตี้จริงนี่ ความจริงนี่ก็อย่างนั้น ปอนั้นนะ ปอนั้นสายัณเปิ้นว่าน่ะ คนฟังนี่เนี่ยมีหลายนะ แต่ว่าคนโทรเนี่ยมีสัก 20 เปอร์เซ็นต์นะ ตี้เปิ้นฟังกั๋น พลังเงียบนั้นนักนะ ศรัทธา อย่างเฮามาซึ่งวันนั้นว่าเนาะ อ้ายตั๋วนั้นมาถ่ายรูป ตุ๊ลุง ผมขออนุญาตถ่ายรูปตุ๊ลุงกำเน้อ เอ้ย ถ่ายไปไหนบ่า เอาไปติดเล้าไก่ก้า กั๋นหานะก้า เปิ้นบอกว่า เออ อี่แม่ใค่หันตุ๊ลุงว่ะ เปิ้นมาบ่ได้ ก็เลยหื้อเปิ้นถ่าย เจริญปอน ไหว้สาเจ้า อ๋อ แม่อยู่ไหนจ๊ะ อ๋อ อยู่ แม่อ้อยฮะ บ้านวังหม้อ วังหม้อ เจ้า แม่อ้อย เจ้า เออ แม่อ้อย ฟังเจ้าแล้วเนาะ ฟังแล้วเจ้า แล้วเจ้า วังหม้อ ลำปาง กดมามันบ่ติดเจ้า เออ ติดแล้ว ติดแล้ว นั่นน่ะเจ้า แต่ว่าบ่ได้ไปกับเปิ้นก้า บ่ได้ไปเจ้า ฟังเปิ้นถ่ายทอดกั๋นเน้อ อ๋อ วังหม้อ ฟังเปิ้นถ่ายทอด โอ้ ยินดีแม่อ้อยหลายๆ เน้อ เจ้า สาธุ ไหว้สาเน้อ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ก็ศรัทธาปี้น้องลำปางก็ไปกั๋นหลวงหลาย แม่น้อย อินยาศรีเนี่ย เปิ้นนี่เอาผักบุ้งหื้อตุ๊ลุงนะ เอ ตุ๊ลุงก็แบ่งหื้อก่อนตวยนะ ก่อนเอาเคียไปเจาะ เอาไปจอบ่านะ ผักบุ้งกับหยังก้าเนี่ย ก็เอาหน่อพ่องก้าเนี่ยหลายท่านเนาะ ตางเมืองฝางก็เอาหน่อตุ่มมาหื้อพ่องไอ้กะ ของโปรดเนาะ พ่องก็เอาน้ำพริกตาแดงกับแดงก้าเนี่ย นะ หลายๆ อย่างตวยเนาะ ศรัทธา พ่องก็เอาซาลาเปา พ่องก็เอาขนม เอาหลายอย่างเหมือนกั๋นนะ ศรัทธาเนาะ เฮ้ย มื้อๆ ได้ไปก็กุ่มไปหลายวันอยู่พ่องละนะ เป๋นหน่อไม้ หน่อนาง ฮางไม้นะ จีนแต๊มีเหมือนกั๋น เอาละเนาะ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มา เวลาตุ๊ลุงจะหมดไปแล้วนี่นะ นะ ขอบคุณอาจ๋ารย์พระครูเนาะ อภิวัฒนวิกรม ตะกี้เสียงมันดังจี่ๆ ไว้นะ ก็แจ็คมันนะ ขยับไปขยับมาก็ดีละนะ หลวงพ่อกฤษรอบสองนะ แม่ศรีทร หนองบัวชัยปราการเนาะ แม่จันทร์ศรีสุขา แจ่งโหรินฝาง สามเณรอรักษ์ปัญญนันท์ วัดสันเหมิง แม่พอ ยายพร ร่องวัวแดง เดี๋ยว อินดูเปิ้น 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 ตางใดจ๊ะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่หยังจ๊ะ ตุ๊ลุงอะ เจ้า ลำปางเจ้า เออ แม่หยัง เจ้า แม่พิสมัยเจ้า อ๋อ แม่พิสมัยเนาะ เจ้า อย่างตุ๊ลุงว่า แต่มีคนโทรมาน้อย แต่ก็ฟังนัก ฟังหมู่กับพี่อะ แม่นน่ะ แม่นน่ะ ตุ๊ลุงว่า เออ เปิ้นฟังกั๋นหลายน่ะเนาะแม่เนาะ แต่ว่าเปิ้นโทรน่ะ เปิ้นโทรบ่จ่าง อย่างตุ๊ลุงเนี่ยบ่เกยโทรสักเตื้อนะ แต่โทรอันนี้น่ะมีเด้อ มันจ่างอ๋อ ยังโทรไปเหรอ เอี่ยเขา เขาบอกแม่นะ เออ ยังบ่โทรไปเหรอ สูจ่างโทร เอี่ย แล้วก็เปิดฟังนะ ถ้า เออ ถ้าตุ๊ลุงว่าน่ะ เออ ออกแล้วเน่อ วันนี้ 3 โมงออกแล้วเน่อ เออ ก็เอิ้นกั๋นทีอะ เอ้ย อันไหน ก็เป๋นก๋ำลังใจ๋นะตุ๊ลุง ขอบคุณแม่พิสมัยเน่อ สาธุ สาธุ เออ ปอน ปม อินทร์น่ะ ตุ๊ลุง เปิ้นฟังตุ๊ลุงก็นักนะ ไอ้น่ะ ก็เป๋นห่วงตุ๊ลุงลุกเจ๊า เออ เปิ้นก็ว่านะ เออ ความจริงตุ๊ลุงอู้ไปอู้มาเนี่ย ตุ๊ลุงก็อู้บ่พาดพิงหยังใผ อู้ไปอู้ไปก็บ่ใจ้ได้ว่าเรี่ยไรหยังใผ เอี่ย เปิ้น ปม เปิ้นอู้นะ แล้วก็บ่เหน็บแนมใผ ก็เฮาก็ว่าไปต๋ามนั้นเนาะ เนาะ ศรัทธาญาติโยมเนาะ ก็ฟังกั๋นไป เป๋นขวัญใจ๋คนหลับดึกเอยนะ หลวงป้อเปิ้นว่า คนลุกเจ๊า จะหลับดึกแหละ ก็เจ้าก็ยายพร ร่องวัวแดง สันก๋ำแปง เจียงใหม่ แม่กาบแก้ว อันนี้เป๋นไตลื้อนะ ปี้น้องไตลื้อ ไตลื้อกับยองนี่เป๋นปี้น้องเดียวกั๋นนะ จากบ้านกล้วยลำปางเด้อ ป้อบุญตัน ป่าไร่ เจดีย์สามยอด ก็ปะกั๋นบ่ได้อู้กั๋นเดี้ยนะ เปิ้นก็มานั่งฮิมตุ๊ลุงอะนะ แม่หน่อสุแก้ว อันนี้โยมแม่ของต้านพระอธิการประสบโชค วิสุทธิธารี จะไปแอ่วปู้นเนาะนะ แอ่วตานเตน สามคันรถตู้เนาะ วันตี้ 20 แม่อ้อย วังหม้อ ลำปาง ลำปางก็มาแถม แล้วก็มีแม่พิสมัยจากลำปางเหมือนกั๋นเนี่ย ขอบคุณ ได้ 19 สาย เถิง 20 สักกำ ก็ปอดีอะเนาะ ศรัทธาญาติโยมก็ขอขอบคุณกู้เสียงกู้สาย วันนี้อู้ไปอู้มา อู้บ่เข้าหูก็ดี ผิดพลาดประก๋านใดก็ขอสุมาอภัยกั๋นเด้อนะ ป้อน้อย ป้อหนาน ป้อจ๋าน ลำวัดนะ เปิ้นฟังกั๋นนักกั๋นหลายอี้นะ ถ้าว่ามีโอกาสก็โทรกั๋นมาพ่องเด้อ ตักเตือน หรือว่าแนะนำนะ ตุ๊ลุงก็บ่ว่าสังเนาะ วันจันทร์หน้าก็ฟังกั๋นแถมเด้อ จันทร์หน้าก็มาฟังกั๋นแถม วันนี้ก็สมควรแก่เวลานำรายก๋านจากลาศรัทธาไปก่อนเด้อ โชคดีมีชัยเหมือนกั๋นจุคนจุต้านเด้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง